ހުރިހާ ތުއްތު ކުދިންނަށް، ހުރިހާ ލޯބި ލޯބި ތުއްތު ކުދިންނަށް މަރްޙަބާ ކިޔަން. އަދި މިއަދަކީ ރަމަޟާން މަހުގެ ނުވަވަނަ ދުވަސް. މިހާރު ގާތްގަނޑަކަށް މިވަނީ ރަމަޟާން މަހުގެ ގާތްގަނޑަކަށް ތިންބައިކުޅައެއްބައި ދެން މި ނިމުނީއޭ ބުނަންވާނީ ދޯ. އެހެންވީމާ، މިހާ ހިސާބަށް އަންނައިރުގަ ހަމަ ގައިމުވެސް ވަރަށް ގިނަ ކުދިން މިހާރު ތިބޭނީ ރަމަޟާން މަހަށް މިހާރުގެ މި ހާލަތަށް ވެސް ކޮންމެވެސް ވަރަކަށް ހޭނިލާފަ. ކުޑަކުޑަ ވާހަކައެއް ދަންނަވާލުމުގެ ކުރީގަ ޕްރޮގްރާމްގެ ވާހަކައެއް ބުނެލާނަން. މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ތިޔަ ހުރިހާ ކުދިންނަށްޓަކާ، ތިޔަ ހުރިހާ ތުއްތު ތުއްތު ލޯބި ލޯބި ކުދިންނަށްޓަކާ ގެނެސްދޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމަކީ ރޯދަ ކުދިން މި ނަން ކިޔުނު ކަމުގަ ވީނަމަވެސް، ރޯދަ ހިފާ ހިތްވާ ކުދިން ވެސް އެއީ މި ޕްރޮގްރާމްގެ އަހުލުވެރިން. ފަހަރެއްގަ މިއަދު ރޯދައަށް ހުރެފަ، ކޮންމެސް ކަމެއްވެގެން ބަނޑުހައިވެގެން މިހެން މި ސިޑު ސިޑުން ނަމަވެސް މި ކޮންމެސް އެއްޗެއް ކާލެވޭ ކުދިން، އެ ކުދިންގެ ވެސް ޕްރޮގްރާމެއް މި ޕްރޮގްރާމަކީ. އެހެންވީމަ ހުރިހާ ކުދިންގެ ޕްރޮގްރާމެއް މި ޕްރޮގްރާމަކީ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ވާނެ މި ޕްރޮގްރާމް އަންނަ ގަޑީގަ ކޮންމެ ދުވަހަކު، ހަމަ ކޮންމެ ދުވަހަކު ރަމަޟާން މަސް ނިމެންދެން އިންޝާﷲ ކޮންމެ ދުވަހަކުވެސް 4 ގަޑި 30ގަ ނޫނީ 4 ގަޑި ބައިގަ ވިޔަސް މައްސަލައެއް ނެތް. މި ދެގަޑިން ކުރެ ގަޑިއެއްގަ ވާނެ ތިކުދިން ހަމަ ފޯނު ހުސްކޮށްލައިގެން މި ޕްރޮގްރާމަށް ރެޑީ ވެގެން ތައްޔާރުވެލަން. އިއްޔެގަ ކޮންމެސް ވަރަކަށް މާހިރުބެ މިހެން ޕްރޮގްރާމާ ބެހޭގޮތުން މިހެން ވާހަކަ ދައްކާލިއިރުގަ މާހިރުބެ މި އަންގަނީ ބައެއްފަހަރަށް ކުދިންނާ ގުޅަން އެބަ އުނދަގޫ ވެޔޭ ދިމާވާ ކުޑަކުޑަ މައްސަލައެކޭ. ކުއްޖާއެއް ގުޅުނީމާ ދެން މަންމަ އެބަ ދުއްވައިގަނޭ ކުއްޖާ ހޯދަން. ދެން ކުއްޖާ ނުފެނިގެން މުޅި ގޭތެރޭގަ މިހެން އުޅެންވީމާ ކުޑަކުޑަ ވަގުތުކޮޅެއް އެބަ ދޭނު ދޯ. އެހެންވީމާ ހުރިހާ ކުދިން ވެސް މަންމަ ކައިރީގަ ތިބެންވާނެ ފޯނު ގުޅޭއިރުގަ، ގުޅޭ ގޮތަށް ތިބެންވާނެ. އެހެންވީމާ ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް ސަމާލުވާންވާނެ. މި ގުޅިލާއިރު ހަމަ ޓަސްލާފަ ގުޅިލާއިރު އަވަހަށް އަވަހަށް ފޯނު ކައިރިން އަންނަ. އޭރުން ވަރަށް ގިނަ ވަގުތު ސަލާމަތްވާނެ. ރަމީޒުބެ މިއަދުވެސް ބަލާނީ ވީހާވެސް ގިނަ ކުދިންނާ ގުޅާލެވޭތޯ. އެހެންނަމަވެސް މިއަދު ރަމީޒުބެ މި ހިތަށް އަރަނީ ތިކުދިންނަށް ކޮންމެސް ވަރެއްގެ ހަދިޔާއެއް މި ރަމީޒުބެމެންގެ ފަރާތުން ވެސް ވާނޭ ދޭން. މާހިރުބެގެ ވަރަށް ބޮޑު އެދުމެއް މީ ތިކުދިންނަށް ވާނުންހޭ ރަމީޒުބެމެންގެ ފަރާތުން ވެސް ހަދިޔާއެއް ދޭން. އެހެންމަ މިއަދު ރަމީޒުބެ އެބަ ހިތަށް އަރާ ތިކުދިންނަށް ހަދިޔާއެއް ދޭން. އެހެން ނަމަވެސް އަދި ކުޑަކުޑަ އިރުކޮޅެއް ފަހުން މި ވާހަކަ ކުޑަކޮށް ދަންނަވާ ކިޔާލާފަ. މިއަދުގެ ޕްރޮގްރާމްގަ ވެސް ހަމަ ކުރީގަ ޕްރޮގްރާމްތަކެކޭ އެއްފަދައިން ތިޔަ ހުރިހާ ކުދިންނަށް އުފާވެރި ވަގުތުކޮޅެއް ހޭދަވެގެންދާނެ. މި މައުލޫމާތުތައް އިތުރުވެގެންދާނެ. ތިޔަބޭފުޅުން، ތިޔަ ކުދިންގެ ޢިލްމީ ކަންޒަށް އިތުރު ބައިވަރު މައުލޫމާތުތަކެއް އިތުރުވެގެންދާނެ. އެހެންވީމަ، ފަހަރެއްގަ އެއްކުއްޖަކާ ކުރެވޭ ސުވާލަކީ ހަމައެކަނި އެކުއްޖާ ކުރެވޭ ސުވާލެއް ނަހަދާށޭ، ހުރިހާ ކުދިންނަށް ކުރެވޭ ސުވާލެއް އެ ސުވާލަކީ. އެހެންމަ ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަންވާނެ. އެގޮތަށް ސުވާލެއް އަނެއް ކުރެވުނީމަ، ސުވާލެއް ދައްކާލެވުނީމަ، އޭގެ ޖަވާބު ހޯދާ، އޭތި ދަސްކުރުމުގެ ބައި ކުރިއަށް ގެންދެވޭތޯ. އެއީ ރަމީޒުބެ މި ޕްރޮގްރާމްގަ ވަރަށް ބޮޑަށް ތިކުދިންނަށް ކޮށްދޭން ބޭނުންވާ ކަމެއް. އެހެންވީމަ، އެ ވާހަކަ ތިޔަ ހުރިހާ ކުދިންނަށް މި ހިއްސާކޮށްލީ. ދެން މިއޮތީ އެއްކަލަ ވާހަކަ. ރަމީޒުބެ އަބަދުވެސް ބުނަން މި އިއްޔެގަވެސް ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން، މިއަދުވެސް ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން ހަމަ ހަނދާން ކޮށްލަދޭން ބޭނުންވަނީ، މިހާރު މިއޮތީ ގާތްގަނޑަކަށް، ގާތްގަނޑަކަށް ނޫން ދެން ހަމަ ބުނަން ޖެހޭނީ ރަމަޟާން މަހުގެ އެއް ދިހައެއް ގޮއްސޭ. އެހެންމަ ގާތްގަނޑަކަށް މިއޮތީ ތިންބައިކުޅައެއްބައި ނިމިފޭ. އެހެން ވީމާ، ތިޔަ ހުރިހާ ކުދިން ވެސް އެއްކަލަ ޤުރުއާނުގެ ބައި. އެއީ ރަމީޒުބެ ބުނިން، ކޮންމެ ދުވަހަކުވެސް ރަމީޒުބެ ހަނދާން ކޮށްދޭނެ. އެހެންމަ ހަނދާން ނެތިގެން އެއްވެސް ދުވަހެއް 24 ގަޑިއިރެއް ނުވާނެ މި ޕްރޮގްރާމް ބަލާ ކުއްޖެއް ވެއްޖިއްޔާމު ޤުރުއާން ނުކިޔަވައި. އެހެންމަ މިއަދު މިވަގުތާ ހަމަޔަށް ކޮންމެ ސަބަބަކާ ހުރެ ޤުރުއާނުގެ ލަފްޒެއް ނުވަތަ އެއްވެސް މިންވަރެއް ނުކިޔެވޭ ކުއްޖެއް ވެއްޖިއްޔާމު، އަވަހަށް ދުވެލާފަ ގޮސް މުޞްޙަފް ނަގާފަ ނޫނީ އައިޕެޑް ނެގިޔަސް އޯކޭ، މަންމަގެ ފޯން ނެގިޔަސް އޯކޭ، ނަގާފަ އޭގެ އާއްމުކޮށް ހުންނާނެ ހުރިހާ ފޯނުތަކެއްގަސް މިހާރު މި އެންޑްރޮއިޑްގަ ކޮންމެސް ޤުރުއާނެއް ނޫނީ މިކާއެއްޗެއް އޭގެމަސް ކިޔަވާލެވިދާނެ، ނޫނީ މުޞްޙަފް ނަގާމަސް ކިޔަވާލެވިދާނެ. ރަމީޒުބެ އެންމެ ބޮޑަށް ބޭނުންވަނީ ތިކުދިން ކައިރީގަ ހަމަ ބުނަން ފޯނުން އައިޕެޑުން މީއްޗިއްސަށްވުރެ ބޮޑަށް ހަމަ މުޞްޙަފް ނަގައިން ހަތިމު ނަގައިން ހަމަ ފޮތުން ކިޔަވާ ގޮތަށް ކިޔަވާލާށޭ. އިތުރު ފަސޭހަތަކެއް، އިތުރު ގޮތެއް އޭގަ ހުންނާނެ ހަމަ ގައިމުވެސް. އެހެންވީމަ، ދަސްކުރަން ވެސް ފަސޭހަވާނެ. މިސާލަކަށް ތީގެ ތެރެއިން ކުއްޖަކު ހުރެދާނެ، ޤުރުއާން ހިތުދަސްކުރާ ކުއްޖެއް ނުވަތަ ސޫރަތައް ހިތުދަސްކުރަމުން އަންނަ ކުއްޖެއް. އެހެން ވެއްޖިއްޔާމަ ހަމަ އެއް ހަތިމަކުން އެއް ޗާޕަކުން އަބަދު އެއް ގޮތަކަށް ކިޔަވާށޭ. އޭރުން އިންޝާ ﷲ ވަރަށް އަވަސްވާނެޔޭ ކިޔެވެސް. އެކި ފަހަރު އެކި ފޮތުން، ބައެއްފަހަރު އައިޕެޑުން، ބައެއްފަހަރު ފޮތުން، އަނެއްބައިފަހަރު ނެޓުން، އަނެއްބައިފަހަރު ޕީސީ މިކަހަލަ ގޮތަކަށް ކިޔަންވީމަ ތަންކޮޅެއް އުނދަގޫވާނެ މެމޮރައިޒް ކުރަން ނުވަތަ ހިތުދަސް ކުރަން. އެހެންވީމަ، އަބަދުވެސް ކިޔާ އެއް ފޮތަކުން، އެއް ޗާޕަކުން ކީމަ ވަރަށް ފަސޭހަވާނެ. އޭރުން ހަމަ ގާތްގަނޑަކަށް ހިފްޒު ކުރަމުން ދާއިރު، ކިޔަމުން ދާއިރުގަ އެ ގަނޑު ހަމަ ފެންނާނެ ގާތްގަނޑަކަށް. ރަމީޒުބެއަށް ކުރި އަނެއް ދަސްކޮށްދީފަ ހުރި ގޮތަކީ ބުނާނީ، ދެން ބައެއް ކުދިންނަށް އެކި ކުދިންނަށް އެކި ގޮތް ފަސޭހަ. ގިނައިން ކިޔާގެން ކިޔާ، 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 ކިޔާ ބޮލަށް ރެކޯޑު ކޮށްލަނީއޭ. އަނެއްބައި ކުދިން ހަމަ ކޮންމެސް ވަރަކަށް ކިޔާލާފަ މީ ސްކޭން ކޮށްލަނީއޭ ގަނޑު އިން ގޮތަށް. ނޫނީ އެ ހިސާބުގަނޑެއް އިން ގޮތަށް. ގާތްގަނޑަކަށް އޭރުން މީ އޮޅުމުގެ ބައި ވަރަށް ކުޑަވާނެ. މިސާލަކަށް މި އޭރުން ލޯމަރާލީމަސް ހަމަ ފެންނާނެ. މިހެން ލޯމަރާލާ ހުންނައިރު މަތީ ކަނުގަ މިހެން މިހެން އައިސް ތިންވަނަ ފޮޅުވަތުގަ މި ހިސާބު މި އާޔަތް ނިމުނީ، ދެވަނަ ފޮޅުވަތުގަ މި ހިސާބު މިހެން ލޯމަރާލީމަ ރީތިކޮށް ފެންނާނެ ހަމަ އެ ގަނޑު. އޭރުން ދެން އޮޅުމުގެ ބައި ވަރަށް ދަށްވާނެ. ރާގަކަށް ވަކި ރާގަކަށް މިހެން ކިޔަންވީމަ ވެސް އެހެން މީހަކު އެ ރާގަކު އެ ނޫން ރާގަކަށް ކިޔާފިއްޔާމު ފަހަރެއްގަ އޮޅުން އަރާފާނެ. އެކަމް މިބުނާހެން ގަނޑު ސްކޭން ކޮށްލާ ނުވަތަ އެތަންކޮޅު ބޮލަށް ސްކޭން ކޮށްލެވޭގޮތް ވެއްޖިއްޔާމު، ލޮލަށް މިހެން ސްކޭން ކޮށްލެވޭގޮތް ވެއްޖިއްޔާމު ދެން ވަރަށް، ވަރަށް، ވަރަށް ދުވަހު ހުންނާނެ ހަނދާން ނުނެތި އިންޝާﷲ. ދެން އަދި މުރާޖަޢާ ކުރާނެ ދޯ. އެހެންވީމަ، ހިތުދަސް ކުރުމުގަ ވަރަށް ބޮޑަށް މި ކަހަލަ ކަންތައްތަކަށް ވަރަށް ބޮޑަށް ސަމާލުވާންވާނެ. އޭރުން އިންޝާﷲ ވީހާސް ގިނަ ދުވަހު މި ޤުރުއާން ހިތުގަ ހަރުލެއްވޭތޯ މަސައްކަތް ކުރެވޭނެ. ރަމީޒް މިއަދު ވާހަކަ ތަންކޮޅެއް ދިގުވެއްޖެހެން ހީވަނީ. އެހެންނަމަވެސް ރަމީޒް މި މަޑުކޮށްލަނީ ތިޔަ ހުރިހާ ކުދިންނަށް ހަދިޔާ މިކޮޅުން ތައްޔާރުކޮށްފަ އޮތީމަ، އަދި ކުޑަކުޑަ ވަގުތުކޮޅެއް ވެސް ނަގާފާނެތީވެ އައިސް އެކީގަ އެ ހަދިޔާ ދީފަ ދެން މިއަދުގެ ޕްރޮގްރާމް ފެށޭތޯ މަސައްކަތް މިކުރަނީ. ކޮންމެސް ވަރެއްގެ ޓެކްނިކަލް ކަމެއް ވެސް އުޅޭތިއްޔާ އެކީގަ. އެހެންވީމަ އަދިވެސް އެއްފަހަރު ރަމީޒްބެ ހަނދާން ކޮށްދޭނަން ޤުރުއާން ކިޔެވުމުގެ ވާހަކަ. ޤުރުއާން ކިޔަވާއިރު ހިތުދަސް ކުރާއިރުގަ އަބަދުވެސް އެއް ޗާޕަކުން، އެއް ފޮތަކުން، އެއް ތަނެއްގަ ނުވަތަ އެއް ވަގުތެއްގަ، އެވެސް ވަރަށް މުހިއްމު. އެއް ވަގުތެއްގަ، އެއް ތަނެއްގަ، އެއް ގޮތަކަށް މިހެން ހުރިހާ ކަމެއް ކުރީމަ، ވަރަށް ބޮޑަށް ހަނދާން އާވެގެންދާނެ، ހަނދާން ނެތުން ކުޑަވެގެންދާނެ. އާންމު ގޮތެއްގަ އެހެން ނަމަވެސް މުރާޖާ ކުރަން އުޅޭއިރުގަ، ހަމަ މިހެން ގޭތެރޭ މިހެން އުޅޭއިރުގަވެސް ހަމަ ކިޔާލަ ކިޔާލަ ހުންނާނެ. އެކަމު ކިޔާ އިރުގަވެސް އޭރުން އެއްކަލަ ސީދާ ހަމަ ހިފްޒު ކުރަން ވަކި ވަގުތެއް ޖެހޭނެ ހަމަޖައްސަން. ސީދާ ހަމަ ޤުރުއާން ކިޔަވަން ވަކި ވަގުތުކޮޅެއް ޖެހޭނެ ހަމަޖައްސަން. އެ ވަގުތުކޮޅުގަ ޖެހޭނީ ހަމައެކަނި ކޮންސަންޓްރޭޓް ކުރަން ހަމައެކަނި އެ ކަމަށް. އޭރުން ފޯނުތަކެއް ވެސް ނާންނާނެ، އޭރުން އައިޕެޑެއް ވެސް ނޯންނާނެ، އޭރުން ކުއްޖެއް ގޮވާލިޔަސް އެހާވަރަކަށް އަޑެއް ވެސް ނީވޭނެ. އޭރު ހަމަ ކޮންސަންޓްރޭޓް ކުރާނީ ހަމައެކަނި އެއްކަލަ ޕޭޖަށް، އެއްކަލަ ކިޔަވާ ތަނަށް. މިހެން ގިނައިރު ގާތްގަނޑަކަށް މިހެން ބަލަހައްޓަން އިނީމަ ވެސް ޓައްކެހާ މިހެން ސިކުނޑިއަށް ނުވަތަ ހިތަށް އޭތި ސްކޭން ވެގެން ދާނެ. މިސާލަކަށް ތިކުދިން ތަންކޮޅެއް އަލިގަދަ ބޮތްކަކަށް ނޫނީ ކޮންމެސް އެއްޗަކަށް ވަރަށް ގިނައިރު މިހެން ހަމަ ލޯ ހުއްޓާ ނުލާ މިހެން ގިނައިރު މިހެން ބަލަހައްޓާ މިހެން އިންނާނެ. އިނދެ ދެން މިހެން ލޯ މަރާލާއިރު ހަމަ އޭތި އިންނާނެ މިހެން ސިފަވެފަ. އެއީ ގަނޑު ސްކޭން ކުރުމޭ މިބުނާ ކަހަލަ ގޮތަކީ. އޭރު މިސާލަކަށް އެއް ފޮޅުވަތަކަށް މިހެން ތަންކޮޅެއް ގިނައިރު މިހެން ބަލަހައްޓާ އިންނާނެ. ދެން ހިތުން ހަމަ ކިޔާނީ، ހިތުން އަކުރުތައް މިހެން ލިޔަމުން ދާނީ ހަމަ ހިތުން. މިހެން ލިޔަމުން ދިޔާމަ، އެހެން ގޮއްސަ ދެން ގިނައިރު ގާތްގަނޑަކަށް 5 ވަރަކަށް ސިކުންތުން ވެސް މިހެން މަޑުކޮށްލާފަ އަނެއްކާސް މިހެން ބަލާނެ، އަނެއްކާސް މިހެން ބަލާނެ. އެގޮތަށް މިހެން ގިނައިރު ބަލަމުން ސްކޭން ކޮށްގެން ބެލީމަ ދެން ހަމަ ކިތަންމެ ދުވަހަށް ޒަމާނެއް ވެސް ރަމީޒްބެ ހަމަ ބުނެވޭނީ ކިތަންމެ ޒަމާނެއް ވިޔަސް މުރާޖާ ކުރާ ކަމަށް ވަނީ ނަމަ ހަނދާނެއް ނުނެތޭނެޔޭ. އަބަދުވެސް އެ ގަނޑު ފެންނާނެ ހިތަށް. އެހެންވީމަ ތިޔަ ހުރިހާ ކުދިން ވެސް ބޮޑަށް މި ބުނި ކަންތައްތަކާ ވިސްނާ މިހާރު ރަމީޒްބެ މި މަސައްކަތް މި ކުރަނީ ތިޔަ ހުރިހާ ކުދިންނަށް ރަމީޒްބެމެންގެ ހަދިޔާ ގެނެސްދެވޭތޯ. މިހާރު އޮތީ އެ ހަދިޔާ ތައްޔާރަށް. ހުރިހާ ކުދިންނަށް ވެސް ރަމީޒްބެމެންގެ މިއަދުގެ މި ޓީމުގެ ފަރާތުން ދޭ ހަދިޔާއެއް މި ހަދިޔާއަކީ. އެހެންވީމަ މި ހަދިޔާގެން ރަމީޒްބެ ހަދިޔާ ނިންމާލާ ވަރަށް ކުޑަކުޑަ އިރުކޮޅެއް ތެރޭގަ ރަމީޒްބެ ބައްދަލުކޮށްލާނަން. ދީނަށްޓަކާ ފެއްޓެވި ދަތުރު އެންގެވި ގޮތަށް އެކުގާ މިތުރު. ދީނަށްޓަކާ ފެއްޓެވި ދަތުރު އެންގެވި ގޮތަށް އެކުގާ މިތުރު. އާހުގެ ތެރެއިން އިވެޔޭ ޚަބަރު އެކުގާ ވި ސިއްދީގޭ މިތުރު. ދީނަށްޓަކާ ފެއްޓެވި ދަތުރު. މުޅި ކާފިރުން ހޭލާ ވަށާ ފާރަގެ ގޮތުގާ ކަނޑި ނަގާ. މުޅި ކާފިރުން ހޭލާ ވަށާ ފާރަގެ ގޮތުގާ ކަނޑި ނަގާ. ދާމަތިކޮޅެއް ފަޅު ފިއްލެވި އެކުވެރި ޢަލީ މިތުރޭ އަޚާ. ދީނަށްޓަކާ ފެއްޓެވި ދަތުރު. ފައިމަގުގާ އެކުގާ ހިންގަވާ ސައުރާއި ވީ ހިނދުގަ އެކީ. ފައިމަގުގާ އެކުގާ ހިންގަވާ ސައުރާއި ވީ ހިނދުގަ އެކީ. ވެންނެވި އެކި ހޮހޮޅާ ތެރާ ދެން ފެނިދަނީ މަކުނާ ކޮތަރު. ދީނަށްޓަކާ ފެއްޓެވި ދަތުރު. ފެއްޓެވި ދަތުރު ނިމިގެން ދަނީ، ހިއްޕެވި އަމާޒަށް ނިމިދަނީ. ފެއްޓެވި ދަތުރު ނިމިގެން ދަނީ، ހިއްޕެވި އަމާޒަށް ނިމިދަނީ. ހިޖުރާގެ މަތިވެރި މަންޒިލީ، އަރަހުށި އިލާހުގެ ރަޙްމަތީ. ދީނަށްޓަކާ ފެއްޓެވި ދަތުރު، އެންގެވި ގޮތަށް އެކުގާ މިތުރު. އާހުގެ ތެރެއިން އިވެޔޭ ޚަބަރު. އެކުގާ އާދެ، ޕްރޮގްރާމް އަޑުއަހާ ބައްލަވާ ހުރިހާ ކުދިންނަށް މި ހަދިޔާ ކަމުދިޔަ ކަމަށް އުއްމީދު ކުރަން. ރަމީޒްބޭ، މިހާރު މިއުޅެނީ އެއްކަލަހެން ކުޑަކުޑަ ޓެކްނިކަލް މައްސަލައެއް ޖެހިގެން. އެހެން ނަމަވެސް މިހާރު އެ ކަންތައް ހަމަޖެހިފަ މިހިރީ. ރަމީޒްބޭ ހީކުރީ ދެން މިއަދުގެ ޕްރޮގްރާމް ދެން މިހިސާބުން އެހެންނު؟ އެހެން ނަމަވެސް އަލްޙަމްދުލިއްލާހް. ރަމީޒްބޭ މަސައްކަތް މި ކުރަމުން ގެންދަނީ ތިޔަ ހުރިހާ ކުދިންނަށްވެސް ވީހާވެސް އަވަހަކަށް ގުޅާލެވޭތޯ، ތަންކޮޅެއް ގިނަ ކުދިންނަށް ގުޅާލެވޭތޯ. އަދި އެސްއެމްއެސް ކުރާނެ ގޮތް ރަމީޒްބޭ ހަނދާން ނެތިގެން ކިޔާ ނުލެވޭ. އެހެންމަ އެ ވާހަކަ ކިޔާލާނަން. އެސްއެމްއެސް ކޮށްލާނެ ގޮތަކީ 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނީ. މެސެޖް ކޮށްލީމަ އޭރުން މާހިރުބޭ ހަމަ އެ ކުރާ ތަރުތީބުން ހަމަ ހުރިހާ ކުދިންނަށް އިންޝާﷲ ގުޅޭތޯ މަސައްކަތް ކުރާނެ. މިއަދުގެ ޕްރޮގްރާމް ތަންކޮޅެއް ލަސްވެއްޖެ. އެހެން ނަމަވެސް މިހާރު މިއޮތީ ފުރަތަމަ ބައިވެރިޔާ ގުޅާލެވިފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އަދި ހީވަނީ ފޯނުގަ ކުޑަކުޑަ ކަމެއް ދިމާވެގެން. އަނެއްކާވެސް ރަމީޒްބޭ ކުރިން ދެއްކި ވާހަކަ ދައްކާލާނަން. އެއީ ޤުރުއާން ކިޔެވުމުގެ ވާހަކަ. ރަމީޒްބޭ އަބަދުވެސް މި ޕްރޮގްރާމްގަ ދައްކަން އެންމެ ބޮޑަށް ބޭނުންވާ ވާހަކަޔަކީ، ތިޔަ ކުދިންނަށް ޤުރުއާނަކީ ތި ކުދިންގެ އެންމެ ގާތް އެކުވެރިޔާޔަށް ހެދޭތޯ ރަމީޒްބޭ މަސައްކަތް މި ކުރަނީ. ކޮންމެ ކަމެއް ދިމާވީމަވެސް، ކޮންމެ ހާލަތެއްގަވެސް ތި ކުދިންނަށް އޮތް އެންމެ ގާތް އެކުވެރިޔަކީ އެ ފޮތް، އެ ޤުރުއާން ކަމުގަ ވެއްޖެއްޔާ، އިންޝާﷲ ތިޔަ ހުރިހާ ކުދިންނަކީ ވެސް ފާގަތި ރަނގަޅު އޮމާން އަމާން މުސްތަޤްބަލެއް އިންޝާﷲ ބިނާކުރާނެ ކުދިންތަކަށް ވާނެ ކަމުގެ އެއްވެސް ޝައްކެއް އިންޝާﷲ ނެތް. އެހެންމަ ކުޑައިރުންސުރެން މިހާރުންސުރެން ހަމަ ވީހާވެސް ގިނައިން ޤުރުއާން ކިޔަވާ، ޤުރުއާން ކިޔަވަދީ، އޭގެ އެއްޗެއް ކޮންމެސް ވަރަކަށް މާނަވެސް ހޯދާލާ، މިހެން އުޅުނީމަ އިންޝާﷲ މި ބުނާ ކަހަލަ ކުއްޖަކަށް ވާނެ. ދެން ތިކުދިން ހިތަށް އަރާފާނެ ފަހަރެއްގަ ދެން ރަމީޒްބޭ ތިހެން ބުންޏަކަސް، ދެން ކޮއްކޮމެންނަކަށް މީގަ އޮތް އެއްޗެއް ނުވެސް އެނގެޔޭ. މާނައެއް ވެސް ނޭނގެޔޭ. ދެން ހަމަ ކިޔަންވީހޭ ދެން ހަމަ މިހެން އަބަދު ހަމަ ކިޔާ ކިޔާ މިހެން ތިބޭނީ ހެއްޔޭ؟ ދެން ރަމީޒްބޭ މީގެ ޖަވާބުގަ ބުނެދެން އޮތީ އާނއެކޭ. ހަމަ ކިޔާނީއޭ. އެކަމަކު ކިޔަވަން މި އޭގެ މާނަވެސް އުނގެނެން މަސައްކަތް ކޮށްފިއްޔާ، އެޔަށްވުރެ ފަސޭހައިން އެނގުންނާ އެނގޭނެ އެއްޗެއް ވެސް ނެތް. އެހެންވީމަ ވަރަށް މަސައްކަތް ކުރަންވާނެ. މިސާލަކަށް އެކަންތައް ފެށިދާނެ ގޮތަކީ ތިޔަ ހުރިހާ ކުދިންނަށް އެންމެ ފުރަތަމައިނުން ވެސް ނަމާދުގަ ކިޔާ ތަކެތީގެ މާނަ ދަސްކުރާނެ. އެންމެ ފުރަތަމައިނުން ވެސް ފާތިޙާ ސޫރަތުގެ މާނަ ދަސްކުރާނެ. މަޑުމަޑުން އެއޮތީ ޤުރުއާނުގެ ތެރެއަށް މާނަ ހޯދަން ވަދެވިފަ. މި ކަހަލަ ބައިވަރު ގޮތްތަކެއް ރަމީޒްބޭ ކިޔާދޭނަން. އެހެން ނަމަވެސް މިވަގުތު ކުއްޖަކާ ގުޅިފަ ހުރީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އަލްޙަމްދުލިއްލާހް. ޟުހާ. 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 ޒުހާ. ލައްބަ. ޒުހާ ދޯ. ޒުހާ ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ މާފަންނު. މާފަންނު ދޯ. ޒުހާ އުޅެނީ ކޮން ސްކޫލެއްގެ ތާޖުއްދީނުގަތަ؟ އަރަބިއްޔާ ސްކޫލް. މާފަންނުން މައްޗަންގޯޅި ހުރި ސްކޫލަކަށް އަންނަނީ. ވަރަށް ދުރުތަ މާ ގެޔާ؟ ނޯ. ކުރީ ދުވަހަކުވެސް ރަމީޒްބޭ ދިމާވި އަރަބިއްޔާ ކުއްޖަކާ އިނގޭ. ދިމާވެގެން އަހާލީމޭ ރަމީޒްބޭ ސެކެ އަރަބި ދަސްކުރަން ރަމީޒްބޭ ވަރަށް ބޮޑަށް ބޭނުންވޭ. ވަރަށް ރީތި ބަހެއް އެއީ ދޯ. އެހެންވެގެން ރަމީޒްބޭ ހަމަ ވީހާވެސް ބޮޑަކަށް އަރަބި އެނގޭ މިންވަރަކުން ބޭނުން ކުރޭތޯ މަސައްކަތް ކުރަން. މި ޒުހާ ކިހާ ވަރަކަށް ގޭގަ ތިހެން އުޅޭއިރުގަ އަރަބި ބަސް ބޭނުން ކުރަން؟ ކުޑަކޮށް. ކުޑަކޮށް ދޯ؟ އެހެންވީމަ، މިސާލަކަށް ކުދިންނަށް ބުނެވިދާނެ އެއްޗެއް ދިއްކޮށްލާއިރު އެއްޗެއްގެ ނަން އެގޮތަށް ވެސް ބޭނުން ކުރޭނެ ފުރަތަމައިނު. ނޫނީ ކަމެއް އޭގެ ވެސް ބޭނުން ކުރެވިދާނެ، ނޫނީ ނަމެއް އެގޮތަށް ވެސް ބޭނުން ކުރާ. މަޑުމަޑުން ގިނަ ކުރަމުން ގިނަ ކުރަމުން ގޮސް ހުސް އަރަބިން ވާހަކަ ދައްކާލެވޭ ވަރު ވީމަ އެހެރީ ވަރަށް ރަނގަޅަށް. ދެން އޭރުން އަރަބިން ވާހަކަ ދައްކާ ގަޑީ ހުސް އަރަބިން، ދިވެހިން ވާހަކަ ދައްކާ ގަޑީ ހުސް ދިވެހިން، އިނގްލިޝުން ވާހަކަ ދައްކާ ގަޑީ ހުސް އިނގްލިޝުން. އެއްވެސް އެއްޗެއް މި މިކްސް ކުރަން އެއްކުރަން ނަހަދާތި. އޭރުން ވަރަށް ހަޑިވާނެ ދޯ؟ ކޮއްކޮ ވެސް ކިޔަވަދެން. ކޮއްކޮ ވެސް ކިޔަވަދެން އަރަބި. އެހެންތަ؟ އެމަޖާ މޮޅު ކުއްޖެއް މާޝާﷲ. ކިތަކެއް ގުޅެނީ ގްރޭޑް؟ ފޯގަ. ގްރޭޑް ފޯގަ. ކޮއްކޮޔަށް އެންމެ ފަހުން ދަސްކޮށްދިން ވޯޑެއް ހަނދާން އެބަހުރިތަ؟ ލަފްޒެއް ހަނދާން އެބަހުރިތަ؟ ލާމު ޝަމްސިއްޔާޔާ ލާމް ޤަމަރިއްޔާ. ޝަމްސިއްޔާޔާ ޤަމަރިއްޔާ ދަސްކޮށްދެނީ ދޯ؟ ލައްބަ. މިސާލަކަށް އެހެންވެއްޖާ ރަމީޒްބެ އަދި ބުނެދާނެ ވާހަކަ އިނގޭ. މިސާލަކަށް ރަމީޒްބެ ބުނިއްޔޯ، القلم. އެއީ ވާނީ ޝަމްސިއްޔާތަ ޤަމަރިއްޔާތަ؟ ޤަމަރިއްޔާ. ޔަގީން؟ ލައްބަ. ދެން ފަހަރެއްގަ ކުދިން ހީކޮށްފާނެ ކިހިނެއްބާއޭ އެ ފާހަގަ ކުރީ. ކީކޭ ބުނާނީ ޖަވާބުގަ؟ ކިހިނެއް އަސްލު އެނގެނީ އޭތި؟ ލާމު ޝަމްސިއްޔާގަ އިންނާނީ ލާމު އަލިފް ލާމްގެ ފަހަތަށް ތަޝްދީދެއް، ލާމު ޤަމަރިއްޔާގަ އިންނާނީ އަލިފް ލާމްގެ ފަހަތަށް ސުކުނެއް. ޔަގީން؟ ލައްބަ. އެހެންތޯ، އެހެންވީމަ ސުކުން ފެންނާކަށް ނީންނާނެ ދޯ؟ ޤުރުއާން ކިޔަވަމުން ދާއިރުގަ ވަރަށް ފަސޭހަ ގޮތަށް ރަމީޒްބެ އިނގޭ. ޝަމްސިއްޔާގެ އަނެއް އަކުރެއް ގޮތަށް ތަޝްދީދެއް ޖަހާފިޔާމު ޔަގީނުވެސް ލާމުގަ ނޯންނާނެ ސުކުން ޖަހާފައެއް. އަޅެ ބަލާލައްޗޭ. ޤަމަރިއްޔާގެ އެއްޗެއް އައިސްޔާމު ޔަގީނުވެސް އޮންނާނެ ޖަހާފަ. އެއީ މިހާރުގެ މި ސައުދީ ޗާޕުގަ ކިޔަވައިދޭން ފަސޭހަކަން ހަދާފަ ހުންނަ ގޮތެއް އެކަހަލަ ބައިވަރު އަލާމާތްތަކެއް ހުންނާނެ. އިނގޭ؟ ލައްބަ. އެއީ ވަރަށް ފަސޭހައިން ދަސްވާނެ ގޮތެއް. އިނގޭ؟ ޝަމްސިއްޔާގެ ލަފްޒެއް އައިސްޔާމު ނުވަތަ އަނެއް ބަހެއް އައިސްޔާމު ގައިމުވެސް ތަޝްދީދުގެ ކުރީގަ ނޯންނާނެ ސުކުނެއް. ޔަގީން ކަމެއް. އިނގޭ؟ އެކަމު ޤަމަރިއްޔާ ވެއްޖިއްޔާމު އޮންނާނެ ފެންނަން. މާނައަކީ ފެންނަން އޮތިއްޔާމު އެވީ ކިޔާހަރޭ. ފެންނަން ނެތް އެއްޗެއް ނޫން ކިޔާނެއްނު. އެކަހަލަ ފަސޭހަ ގޮތަކަށް ހުންނާނެ. މިހާރު މި ސައުދީ ޗާޕުގެ ބައިވަރު އަލާމާތްތަކެއް. އިނގޭ؟ ވަރަށް މޮޅު މާޝާﷲ. ހިނގާ އަވަހަށް މަނެ ސުވާލު ބަލަމާ. ދޯ ރަމީޒްބެ މިހިރީ ކުޑަކުޑަކޮށް މިހާރު މީތި މަސައްކަތް ނުކޮށްގެންނޭ. އެހެންވީމަ މި ކޮންނޯކޭ ބުނީ ޒަހާ؟ ޒުހާ. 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 ޒުހާގެ ސުވާލު ދައްކާލާނަމޭ އިނގޭ. ލައްބަ. ޒުހާ ސުވާލު ދައްކާލުމަށް ކުރީގަ، މިހާރު ފެނޭ ދޯ ބާ؟ ލައްބަ. ޒުހާގެ ސުވާލަކީ އެކުވެރިކަން އާލާ ވާނެ ކަމެއް. ވާގެ ވަރަށް ބޮޑަށް މި ފްރެންޑްޝިޕް ބޮޑުވެގެން ދާނެ ކަމެއް. އެ ކަމަކީ ގިނަގިނައިން ފުޓުބޯޅަ ކުޅުނީމޭ، ސަލާން ކުރީމޭ ނުވަތަ ސަލާމް ފެތުރީމޭ. ދެން މިއޮތީ ގިނަ ނިދީމޭ. ނިދުން. ކޮންތަނެއް، ކޯންޗެއް މިތަނުން ރަނގަޅީ؟ ސަލާމް ކުރުން، ސަލާމް ފެތުރުން. ސަލާމް ކުރުން، ސަލާމް ފެތުރުން އެއީ ށަވިޔަނި ދޯ؟ ލައްބަ. އަޅެ ބަލާލާނެ ރަނގަޅު ތޯ އިނގޭ. ބަލާލާއިރުގަ އަދި ހަމަ ރަމީޒްބެ ނުފެނިގެން މިއުޅެނީ އިނގޭ. އާ، ރަނގަޅު. ސަލާމް ކުރުން، ސަލާމް ފެތުރުން މީ އެކުވެރިކަން ވަރަށް އާލާވާނެ ކަމެއް ދޯ؟ ލައްބަ. ދެން މިކަންތައް ކުރަން ކިހިނެއް ހަދާނީ؟ މިސާލަކަށް ނުވެސް ދަންނަ ކުދިން ވެސް ހަމަ އުޅޭނެ. ދެން ހަމަ ސަލާމް ގޮވަންވީ. ލައްބަ. ނުދަންނަ ކުއްޖަކަށް ހަމަ ސަލާމް ގޮވަންވީ. ލައްބަ. މައްސަލައެއް ނެތް. ހަމަ އެއީ ވަރަށް ރަނގަޅު ކަމެއް ކަމަށް ވާނެ. އޭރުން އެކުވެރިކަން ވެސް އާލާވާނެ ދޯ؟ ޒަހާ. މި ވަގުތަށް ޒުހާ. މި ދެން ހަމަ ގާތްގަނޑަކަށް ޒުހާޔާ، ޒަހާޔާ، ޒިހާޔާ، ޒިވާޔާ ގާތްގަނޑަކަށް ދެން ހަމަ އެކައްޗެއްނު ދޯ؟ އެހެންވެ ޒުހާ. ލައްބަ. ޒުހާ، މި ވަގުތަށް ރަމީޒްބެ ވަކިވެދާނެ އިނގޭ. ވަރަށް ރަނގަޅު ފިލާ. ހަދިޔާއެއް އެބަ ރާވަރެއް ކިޔާދޭން. މާޝާﷲ، މާޝާﷲ، މާޝާﷲ. އަވަހަށް ފައްޓާ. ރަމީޒް ދެން އިތުރު ވާހަކައެއް ނުވެސް ދައްކާނެ މިސާބު ހައްޕު، ހައްޕު. އަވަހަށް ފައްޓާ. ގެންނަވާތު ކާފާ ގެންގުޅެނިކޮށް ޢިލްމުދާސް ގެންހެދުމަކޮށް ފަހު ދުވަސް ގެންހުސްކަތިތުވެވާނަތާ ގެންއެދިދާ ޖަންނަތާ. ނިމުނީ؟ ލައްބަ. ވަރަށް ރީތި މާޝާﷲ އިނގޭ. ދެން ފަހަރަކުން ކިޔާލާއިރުގަ ވާނެ ފޯނު ކުޑަކުޑަ ތަންކޮޅެއް ދުރުކޮށްލަން. ރަމީޒްބެ ހީވަނީ ތަންކޮޅެއް ފޯނާ ކައިރި ކުރީމަހެން ކެނޑިކެނޑިގެން އާދޭ ކުޑަކުޑަކޮށް އިނގޭ. އެއީ މީ ހުރިހާ ކުދިންނަށް ބުނެލާ ވާހަކައެއް ޒުހާޔާ އެއްކޮށް އިނގޭ. ޒުހާ. ލައްބަ. ހަމަ ޒުހާ ގޮތަށް އެހެން ކުދިން ވެސް ތިގޮތަށް ތިކަހަލަ ހަދިޔާއެއް އޮތިއްޔާ ވާނެ ރަމީޒްބެ ކައިރި ބުނެދެން އެ ވާހަކަ އިނގޭ. ރަމީޒްބެ އޭރުން ހަމަ އުފަލުން ހުންނާނެ ފޮޅިފަ. މިހެން ފިނިފެންމަލެއް އިނގޭ. އެހެން މިވަގުތަށް ވަކިވެލާނަމޭ. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް. ރަމަޟާން ކަރީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަށް އެސްއެމްއެސް ކޮށްލާނެ ގޮތަކީ 7924881 ނަންބަރު ފޯނަށް އެސްއެމްއެސް ކޮށްލާނީ. އެ ކުއްޖެއްގެ ނަމާ ޢުމުރު ޖައްސާވާފަ. ގާތްގަނޑަކަށް މި 10 ވަރަކަށް އަހަރުން ދަށުގެ ހުރިހާ ކުދިންނަށް މި ޕްރޮގްރާމްގަ ބައިވެރިވެވޭނެ. އެހެންވީމަ، ގާތްގަނޑަކަށް ޕްރޮގްރާމް މިއަދުވެސް ކުރިއަށް ދާނީ ގަޑިއެއްހާއިރު ވެލެންދެން. އަދި ގާތްގަނޑަކަށް އޮވޭ 40އަކަށް މިނެޓް. އެހެންވީމަ ވަރަށް ބައިވަރު ގޮތެއް އަދި އޮވޭ. އެހެންވީމަ ވަރަށް ގިނަ ކުދިންނަށް އަދި ގުޅާލެވޭނެކަން އުއްމީދު ކުރަނީ. އެހެން ނަމަވެސް، އެއްކަލަ ތަންކޮޅު ހަނދާން ކުރާތި. މާހިރުބެ ބުނި ތަންކޮޅު. މާހިރުބެ ބުނީ ކުރީ ދުވަހުގަ ރަމީޒްބެ ދެން ކޮންމެ ދުވަހަކުވެސް ޕްރޮގްރާމާ ބެހޭ ގޮތުން މިހެން ކުޑަކޮށް ވާހަކަ ދައްކާލާނެ. މުރާޖާ މިހެން ކޮށްލާ ހަދާއިރުގަ މި މާހިރުބެ ބުނީ މި ގުޅާފަ ދެން އަނެއް ކޮއްކޮ ނުފެނިގެން މަންމަ އެބަ ދުވަން ޖެހޭ ވަރުބަލިވެގެން ދާން. މަންމަ ރޯދަ ވެއްޓޭއިރުވެސް ކޮއްކޮއެއް ނުފެނެޔޭ ދުވާ ދުވާ. އެހެންވީމަ، ހުރިހާ ކުދިން ވެސް ފޯނު ކޮށްފަ، ފޯނު ގުޅެނީ އަނެއްކާ ބައެއް ފަހަރު ތަންކޮޅެއް ލަހުން. ގުޅުނީމަ ދެން އަވަހަށް ވަރަށް އަވަހަށް މަންމަ ކައިރިން އާދޭތޯ ބަލަން ނޫނީ ބައްޕަ ކައިރިން އާދޭތޯ ބަލަން ނޫނީ ދައްތަ ކައިރިން އާދޭތޯ ބަލަން ފޯނަށް އެޓެންޑް ވާން. އިނގޭ ފޯނު ކައިރިން އަންނަ. އެހެންމަ ވަރަށް މިކަމަށް ސަމާލުވާން އޭރުން ގިނަ ކުދިންނަށް ގުޅޭނެ. އިނގޭ. ދެން، ރަމީޒްބޭ އިއްޔެގެ ބުނެލީމެއްނު ދޯ؟ މާ ގިނަ މިހެން، ރަމީޒްބޭގެ ފޯނަށް އައި ދެފަހަރަކު އައި ސުވާލެއް މި މާހިރުބޭގެ ވާހަކައެއް ވަރަށް ގިނައިން އެބަ ދެއްކޭ ކިހިނެއް ހުންނަ ކުއްޖެއް ހެއްޔޭ މީހެއް ހެއްޔޭ އިނގޭ. ދެން ރަމީޒްބޭ ހިތަށް އެރީ ދެން، ތިކުދިންނޭ އެގޮތް ނިންމާ ރަމީޒްބޭ ބުނާ ގޮތަކުން ފަހަރެއްގަ ނުވެސް ބުނެދާނެ މާހިރުބޭ މިހެން ބުނެއްޖާ ތިކުދިން ހީވާނެ މި ފަލަ ކުއްޖެކޭ. އަނެއްކާ ރަމީޒްބޭ ބުނާނެ މާހިރުބެ ބުންޏޭ. އެހެން ބުނެއްޖާ ހީވާނެ ވަރަށް ހިމަ ކުއްޖެކޭ. ތިކުދިން ގޮތެއް ނިންމާނެ ރަމީޒްބޭ ކިޔާ ގޮތުގެ މަތިން. އެހެންނަމަވެސް، އިންޝާ ﷲ މި އީދު ދުހު މި އޮންނަ ޚާއްޞަ ޕްރޮގްރާމްގަ މާހިރުބޭ ދައްކާލުން އޮންނާނެ. އިނގޭ؟ އެހެންމަ ހުރިހާ ކުދިން ވަރަށް ބޮޑަށް ސަމާލުވާން. މިހާރުވެސް ދާނެ ތިކުދިން ހިތަށް އަރާ އެއްޗެއް އެސްއެމްއެސްގެ ޒަރީއާއިން ނަމަވެސް އަޅެ ބުނެލާތި. އިނގޭ؟ އެހެންމަ އަނެއްކާވެސް ޕްރޮގްރާމް ކުރިއަށް ދާނެ. މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ހުރިހާ ކުޑަކުދިންނަށް ތުއްތު ތުއްތު ލޯބި ލޯބި ކުދިންނަށް ޚާއްޞަކޮށްގެން ގެނެވޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ މައިގަނޑު މަސައްކަތަކީ، މައިގަނޑު ބޭނުމަކީ، މި ވަގުތުގަ ތިޔަ ހުރިހާ ކުދިންނަށް ވެސް ރަނގަޅު ވަގުތުކޮޅެއް ހޭދަކުރެވޭތޯ މަސައްކަތް ކުރުން. ކޮންމެއަކަސް ކުއްޖަކާ ގުޅިފަ ހުރީމަ ރަމީޒްބޭ މިހާ ހިސާބުން އެ ކުއްޖާ ވާހަކަ ދައްކާނެ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އައިހަމް ޔޫސުފް ނަދީމް. އައިހަމް ދޯ؟ އާތަމް. އާދަމް ދޯ؟ އާދަމް ކިހިނެއް ކުދިން ކިޔަނީ؟ އައިހަމްތަ، އާދަމްތަ، ޔޫސުފްތަ ކީކޭ ކިޔަނީ އާންމުކޮށް؟ ޔޫސުފް. ޔޫސުފް ދޯ؟ يوسف أيها الصديق أفتنا. ޔޫސުފް ސޫރަ ކިޔަވަންތަ؟ ހާ. ޔޫސުފް ސޫރަ ކިޔަވައްޗޭ. ވަރަށް ރީތި ވާހަކަ ހުންނާނެ އޭގަ. އިނގޭ؟ ވަރަށް ބާރު ވާހަކަ ކިޔާދޭނެ އޭގަ. ދެން އެ ކޮން ވާހަކައެއްތޯ އެނގޭނީ މާނަ ބެލީމެއްނު ދޯ؟ އެ މިސާލަކަށް ބައްޕަމެން ނޫނީ ކޮންމެސް ކުއްޖެއް ކައިރި އަހާލައިގެން ނަމަވެސް ބަލާތި ދިވެހި ތަރުޖަމާ މިހެން ކިޔާލައިގެން ނަމަވެސް ވަރަށް ރީތިވާނެ. އިނގޭ؟ ވަރަށް އިބުރަތްތެރިވާނެ. އެއީ މޮޅު ގޮތް. އިނގޭ؟ ވަރަށް އިބުރަތްތެރި ވާހަކަތަކެއް ހުންނާނެ އޭގަ. އިނގޭ؟ ބަލާއްޗޭ އަޅެ އިނގޭތޯ އެކަން މަސްލޫކު. އިނގޭ؟ ޔޫސުފް. އޯއް. އެހެންމާ ޔޫސުފާ ރަމީޒްބޭ ކިހާ ހިސާބަކު މިހިރީ ގުޅިފަ؟ އަލިފް އަލިފް ތޮއްޑޫ. އަލިފް އަލިފް؟ ތޮއްޑޫ. ތޮއްޑޫ ދޯ؟ ރަމީޒްބޭ ހީވެއްޖެ އަލިފް އަލިފް ތޮއްޑޫ ދޯ؟ ދެން އަދި އޮވޭތަ އެހެން ތޮއްޑޫއެއް؟ ކަރާ ހައްދަނީ ތިރަށުގަތަ؟ މިފަހަރު ހެއްދިތަ ބައިވަރު ކަރާ؟ ލައްބަ. މިފަހަރު އެކަމު މިކޮޅަށް ގެނެވޭ ގޮތެއް ނުވި ދޯ އެހާ ގިނައިން. ރަމީޒްބޭމެން ވެސް ދެން މިހެން ހާލަތެއް ދިމާވެދާނެ ކޮންމެ ދޯ؟ ދެން ރަމީޒްބޭ ޖެހޭނެ އެކަމަށް ޝުކުރު ކޮށްފަ، ﷲ އަށް ޙަމްދު ކޮށްފަ، ކުރިއަށް އޮތްތަން ރަނގަޅު ކުރެވޭތޯ މަސައްކަތް ކުރަން ދޯ؟ ދުޢާ ކުރައްޗޭ އިންޝާﷲ. ރަމީޒްބޭމެންނަސް ވަރަށް މީރު އެއްޗެއް ހާއްސަކޮށް ތޮއްޑޫ ކަރަޔަކީ. މިހާރު މިލިބެނީ ކޮންމެސް ބޭރު ރަށަކުން އިންޑިއާއިން ނޫނީ ބަންގްލަދޭޝުން ނޫނީ ކޮންމެސް ތާކުން ގެންނަ އެއްޗެއް ދޯ؟ އެކަމު ރަމީޒްބޭމެންނަށް އަސްލު މީރީ ތޮއްޑޫ ކަރާ. މާލޭގަ ރާއްޖޭގެ ހުރިހާ ކުދިންނަށް ވެސް އަސްލު މީރުވާނީ ތޮއްޑޫ ކަރާ. އިނގޭ؟ ޔޫސުފް. އޮއް. އެހެންވީމާ ޔޫސުފްގެ ސުވާލު ދައްކާލުމަށް ކުރީގަ އަދި އެބައޮތޭ ވާހަކައެއް. ޔޫސުފް. އޮއް. ޔޫސުފަށް އެއްވެސް ކަހަލަ ހަދިޔާއެއް ދެވިދާނެތަ؟ ކޮންކަހަލަ ހަދިޔާ ދެވޭނީ؟ ކަރާ. ކީކޭ؟ ކަރާ. ކާއެއް ކިޔާދޭނީ؟ ކަރޭ؟ އެހެންތަ؟ ރަމީޒްބޭ ބުނީ އަސްލު އެ ވާހަކައެއް ނޫނޭ. މިސާލަކަށް ކޮންމެސް މަދަހައެއް ކިޔާދެނީ، ކޮންމެސް ޅެމެއް ކިޔާދެނީ، ޤުރުއާން ކިޔަވާދެނީ، އެކަހަލަ ކަމެއް ކޮށްލެވިދާނެތަ؟ އަޅެ ކިޔާލަބަ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. މާޝާﷲ. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا އާމީން. އާމީން. މާޝާﷲ، ވަރަށް ރީތި ކިޔަވައިދިން އިނގޭ. މި ޔޫސުފް. ދެން މިއޮތީ ޔޫސުފްގެ މަސައްކަތް. އިނގޭ، ތައްޔާރުތަ؟ އާ. ދައްކާލާނަމޭ އިނގޭ. ޔޫސުފްގެ މަސައްކަތަށް މިއޮތީ މިތަނުގަ އޮބައި ހާ ޝަވިޔަނި ނޫނުގެ ތިން ބަސް. މިތަނުން ކޮންމެސް އެއް ބަހެއް ގައިމުވެސް މިތަނެއް ދާނެ އިނގޭ. ނިދުމުގެ ކުރިން ކާނީ، ވުޟޫ ކުރާނީ، ގޭމް ކުޅޭނީ. ސުންނަތްވެގެން ވަނީ ކޮން ކަމެއް ކުރަން ހެއްޔޭ؟ ނިދުމުގެ ކުރިން ކޮން ކަމެއް ކުރަން؟ ކެއުންހޭ، ވުޟޫ ކުރަންހޭ، ގޭމް ކުޅުންހޭ؟ ވުޟޫ ކުރާނީ. ވުޟޫ ކުރާނީ. އަޅެ ރަމީޒް ބޭ އިނގޭނީ ހަމަ ބަލާލީމަ އިނގޭ. އަޅެ ބަލާލާނަ. ބަލާލާއިރުގަ އޮބަ ދޭ ވުޟޫ. އާ ރަނގަޅު. އެހެންވީމާ، މިބުނީ އަނެއްކާ ރަމީޒް ބޭ ވުޟޫ ދިޔަ ވާހަކައެއް ނޫން އިނގޭ. މިތާނގަ ވުޟޫ މިހެން ދުއްވާގަތީ އެ ދިމާލަށް. އެހެންވީމާ ވަރަށް ރަނގަޅަށް މި ދިމާވީ އިނގޭ. ޔޫސުފް. އޮތް. ޔޫސުފްގެ ސުވާލުގެ ޖަވާބު ބަރާބަރު އިނގޭ. އެހެންވީމާ އިންޝާﷲ ޔޫސުފަށް ވެސް ވަރަށް ރަނގަޅު އިނާމެއް މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ދޭނެ އިނގޭ. ޔޫސުފް. އެހެންމަ ރަމީޒް ބޭ ކުރިން ބުނި ވާހަކަ ހަނދާން ކުރައްޗޭ އިނގޭ. ހާލަތެއް އައިސްދާނެ ކޮންމެ ފަދަ ކަހަލަ ވެސް އިނގޭ. އައިސްޔާމުވެސް އެންމެ މުހިއްމު ކަމަކީ ކެތްތެރިވުން، ﷲއަށް ދެންނެވުން، ދެން އަދި އިތުރު ސަބަބުތަކުގެ ހިފުން އިނގޭ. ވަރަށް ރަނގަޅު ކުއްޖަކަށް ވާނެ އިންޝާﷲ. ޔޫސުފް. އޮތް. މިވަގުތަށް ވަކިވެލާނެ ހަމަ އިނގޭ. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް ކިޔާދޭތި ރަމީޒް ބޭގެ ޓީމްގެ ފަރާތުން އިނގޭ. އައްސަލާމު ޢަލައިކުމް. ރަމަޟާން މުބާރަކް. ރަމަޟާން މުބާރަކް. އާދެ، ކުރިއަށް މިދާ ރޯދަ ކުދިން ޕްރޮގްރާމަށް މެސެޖް ކޮށްލާނެ ގޮތަކީ 7924888 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނީ. އިންޝާﷲ މިއަދުގެ ޕްރޮގްރާމް ވެސް ކުރިއަށް ދާނެ 5 ގަޑި ބައިވެލެންދެން. މިއަދުގެ ޕްރޮގްރާމްގަ ކުޑަކުޑަކޮށް ތަންކޮޅެއް މަދުން ކުދިންނަށް ގުޅޭގޮތް މިވަނީ. އެހެންނަމަވެސް، ރަމީޒް މި ބަލާނީ ހަމަ ވީހާވެސް ގިނަ ކުދިންނަށް ގުޅާލެވޭތޯ. މިއަދު ޓެކްނިކަލް ކުޑަކުޑަ މައްސަލައެއް އުޅޭތީވެ ކުޑަކޮށް ލަސްވެގެން މިދަނީ. ހަމަ ހުރި އެކަމަށްޓަކާ ހުރިހާ ކުދިންނަށް ރަމީޒް ބޭ ވަރަށް ބޮޑަށް ދެރަވާ ވާހަކަ ބުނަން. އިންޝާﷲ ރަމީޒް ބޭ މަސައްކަތް މިކުރަނީ ވީހާވެސް ގިނަ ކުދިންނާ ހަމަ ގުޅާލެވޭތޯ. އަނެއްކާވެސް ރަމީޒް ބޭ ބުނެލަން އޮތީ ހަމަ އެއްކަލަ ވާހަކަ، ތިޔަ ކުދިން ޤުރުއާން ކިޔެވުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތަށް އެއްވެސް ވަރެއްގެ ހީނަރުކަމެއް ނުގެނެއްޗޭ. ރަމީޒް ބޭ މިހެން ހަނދާން ކޮށްދީގެން ކިޔުން އަދި ރަމީޒް ބޭ މާބޮޑަށް ބޭނުންވޭ. އެހެންވީމަ އަނެއް މިހިސާބަށް ނުކިޔާ ނޯންނާތި. އެކަމަކު އެއީ ރަމީޒް ބޭގެ ވެސް ފައިދާއަކަށްޓަކާ ރަމީޒް ބޭ ވެސް އޭގެ މަންފާތަކެއް ކުރާނެތީ އަދި ތިޔަ ކުދިންނަށް އޭގެން އެއްވެސް ކަހަލަ ގެއްލުމެއް ނެތް. ތިޔަ ކުދިން ކިޔަވާ ކިޔެވުމުން ތިޔަ ކުދިންނަށް ހަމަ އެ ލިބޭ ވަރަކަށް ލިބިފަ އިތުރަށް ރަމީޒް ބޭ މި ލިބެނީ. ދޯ؟ އެވީ ރަމީޒް ބޭ ހަނދާން ކޮށްދިނީމަ. އެހެންމަ ތި ކުދިން ވެސް ކުރަންވީ ކަމަކީ އެހެން ކުދިންނަށް ވެސް ހަނދާން ކޮށްދޭންވީ، އެހެން ކުދިންނަށް ކިޔަވާ ވެސް ދޭންވީ، އަދި ތި ކުދިން ކިޔަވާފަ. އޭރުން އިންޝާﷲ މޮޅު ކުއްޖަކަށް ވާނެ، ސަވާބު ވަރަށް ގިނައިން ލިބޭނެ. އިންޝާﷲ އަދި އަމްދުން ރަމަޟާން މަހުގަ މިކަން ކުރީމަ މީގެ ސަވާބު އިތުރުވެގެން ދާނެ. އެހެންމަ ރަމީޒް ބޭ ދޭތެރެ ދޭތެރެން ޤުރުއާންގެ ވާހަކަ މި ދައްކާލަނީ. އަނެއްކާވެސް ކުއްޖަކާ ގުޅިފަ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ ގުޅިފަ މިހިރީ؟ އަކިޔަން. އަކިޔަން. އަކިޔަން ދޯ؟ އަކިޔަން؟ އަކިޔަންއާ ރަމީޒް ބޭ ދެކުދިން ވާހަކަ ދައްކާނީ ފޯނުން އިނގޭ. ޓީވީގެ އަޑު މަޑުކޮށްލާފަ ނޫނީ ޓީވީ ދުރަށް ޖައްސާލާ. އިނގޭ؟ އޯކޭ؟ މިހާރު ކައިރި އަދިސް ޓީވީގެ އަޑު ތަންކޮޅެއް ބާރު އިނގޭ. ޓީވީއާ ދުރަށް ޖެހިލާ ނޫނީ ޓީވީގެ އަޑު މަޑުކޮށްލާ. އިނގޭ؟ އަކިޔަން ކިހާ ހިސާބަކު މިހިރީ ގުޅިފަ ރަމީޒް ބޭ؟ މަޑުކޮށްލާ. ޓީވީ މަޑުކޮށްލާ އަދިވެސް އިނގޭ. ޓީވީ މަޑުކޮށްލާފަ އަކިޔަންއާ ރަމީޒް ބޭ ދެކުދިން މާފަންނު. މާފަންނު ދޯ؟ މާލެ. އަދިވެސް އަކިޔަން އަޑުއަހަނީ ޓީވީންތަ؟ އަކިޔަން؟ ލައްބަ. އަޑުއަހާނީ ކަންފަތުން އިނގޭ. މާނަޔަކީ ފޯނުންނޭ. މިހާރު ރަމީޒް ބޭ ދެކުދިން ވާހަކަ ދައްކާނީ ފޯނުން އިނގޭ. ޓީވީ ހަމައެކަނި ބައިންދާނީ މި ސުވާލު ބަލާލަން އިނގޭ. ސުވާލު ބަލާލަން ހަމައެކަނި ބައިންދާނީ. އޭރުން ދެން ވާހަކަ ދައްކާއިރު އަޑު އިވޭނު ކަންފަތުން ދޯ؟ ފޯނުން އަޑު އިވޭނު. ދެކުދިން ވާހަކަ ދައްކާނެ ގޮތް އޭރުން ވަރަށް އަވަސްވާނެ އިނގޭ. އޯކޭ. މާފަންނުންނޭ ބުނީ ދޯ ގުޅުނީ؟ ލައްބަ. ކޮން ސްކޫލެއް ގުޅެނީ؟ އަކިޔަން؟ ހިރިޔާ ސްކޫލް. ހިރިޔާ ސްކޫލްގަ ދޯ؟ މާފަންނުގެ ކުދިން އުޅޭ ތާޖުއްދީނުގެޔާ، ހިރިޔާ ސްކޫލްގެޔާ، އަދިވެސް ކޮންމެ ސްކޫލެއް އުޅޭ މާފަންނު؟ ކޮން ސްކޫލެއްކަން އިނގޭތަ އެއީ؟ އިއްޒުއްދީން. ރަމީޒް ބޭ ހަނދާންވަނީ އެގޮތަށް އިނގޭ. ކޮންމެއަކަސް ހިރިޔާ ސްކޫލް ގުޅަނީ ދޯ؟ ދެން މިހާރު ސްކޫލަކަށް ނުވެ ދެވޭނު ދޯ؟ މިހާރު އަނެއް ފިލާވަޅުތައް މުރާޖާ ކުރަންތަ އެއްވެސް ވަރަކަށް؟ ކުރީގެ ފިލާވަޅުތައް ކިޔާލާ، ދެން ނަގަން ހުރި ފިލާވަޅުތައް ބަލާލާ، މިކަންތައްތައް ކުރައްޗޭ އިނގޭ. އެ ފަހަރެއްގަ ހަމަ ޓަސްލާފަ ސްކޫލަށް ދެވޭގޮތް ހަމަ ދެވިދާނެ އިންޝާﷲ. ދޯ؟ އޭރުން ހުންނާނެ ގޭގެ މިހެން ހުސްވަގުތުގަ ބޭނުން ރަނގަޅަށް ކުރެވިފައެއްނު ދޯ؟ އަކްޔާންގެ ސުވާލު ދައްކާލާނެ އިނގޭ. އަކްޔާން. އަކްޔާންގެ ސުވާލަކީ، މަގުހުރަސް ކުރާއިރުގަ، އިނގޭ، މަގުހުރަސް ކުރާއިރުގަ ޢަމަލު ކުރަން ޖެހޭނީ ކިހިނެއް ހެއްޔޭ؟ ހާގަ މިއޮތީ ދެކޮޅު ބަލާފަ ކަފި ހުރަސް ހުރަސް ކުރާނީއޭ. ށަވިޔަނީގަ މިއޮތީ ހަމަ ހުރަހަށް ދުއްވައިގަންނާނީއޭ. ނޫނުގަ މިއޮތީ އެއްވެސް ވަރަކަށް ނުބަލާ ހަމަ ހުރަސް ކޮށްލާނީއޭ. ކޮބާ މިތަން ރަނގަޅު ޖަވާބަކީ؟ ހާ. ހާ، މަގު ހުރަސް ކުރާއިރުގަ ދެކޮޅު ބަލާފަ ކަފި ހުރަސް މަތިން ހުރަސް ކޮށްލާނީ. އެހެންމާ ރަމީޒު ބަލާނަ ޖަވާބު ކިހިނެއްތޯ ބަލާލާއިރުގަ ޖަވާބު އޮތީ ހާގަ މަގު ހުރަސް ކުރާއިރު ވަރަށް ބޮޑަށް ދެކޮޅު ބަލާލަން ވާނެ، އެއްޗެއް އާދޭތޯ ނާދޭތޯ ބަލާލަން ވާނެ ދޯ؟ އަކްޔާން. ލައްބަ. މަގު ހުރަސް ކުރާއިރުގަވެސް އަދި ބަލަން ވާނެ، ކަފި ހުރަސް މަތިން ހުރަސް ކުރިޔަސް އަދި ބަލަން ވާނެ، އެއްޗެއް އާދޭތޯ ވަރަށް ކައިރި. އަދި ބައެއް ކުދިން ބުނާނީ، ތިމަންނަ މިހާ ކަފި ހުރަސް މަތިން ހަމަ ހުރަސް ކުރަނީ މީ، ދެން އެއްޗެއް އަޔަކަސް ނުބަލާނަމޭ. އެހެނެއް ކަމަކު ނުދާނެ. އިނގޭ؟ ކަފި ހުރަސް މަތިން ހުރަސް ކުރިޔަސް ދެކޮޅު ބަލަން ވާނެ، ތަންކޮޅެއް ކައިރީގަސް އެއްޗެއް ހުރެދާނެ. ދެން ކުޑަކޮށް މަޑުކޮށްލީމަ ދުއްވާ އެއްޗެއް ޖާގަވެސް ދޭނެ ދޯ؟ ވަރަށް މުހިއްމު ކަމެއް މީ. އެހެންވެ ރަމީޒުބެ ހިތަށް އެރި މިކަހަލަ ސުވާލުވެސް ތިކުދިންނަށް ވާނެ ކޮށްލަން. އެހެންވެގެން މި ސުވާލު މިއޮތީ ކޮށްލާފަ އިނގޭ. އެހެންމަ މަގު ހުރަސް ކުރާއިރުގަ އެންމެ މުހިއްމު ކަމަކީ ފުރަތަމައިނުން ހުރަސް ކުރުމުގެ ކުރީގަ ދެކޮޅު ބަލާލާނީ އެއްޗިތައް އާދޭތޯ ނާދޭތޯ. ދެން މަގު ހުރަސް ކުރެވެނީ ކޮންތާނގަތޯ ބަލަން ވާނެ ދޯ؟ ކަފި ހުރަހުން ކުރާނީ ނޫނީ ކްރޮސް ކުރާ ތަނުން ހުރަސް ކުރާނީ ދޯ؟ ވަރަށް މޮޅު މާޝާﷲ އިނގޭ. މީ ހިރިޔާ ސްކޫލް ކައިރީގަ އިނދޭތަ މީގެ ތަނެއް؟ އިނދޭ، އައިޖީއެމްއެޗްއިންނާ ފަހަތުގަ. އައިޖީއެމްއެޗް އޭގެ ފަހަތުގަ އިންނާނެ ދޯ؟ ވަރަށް ރަނގަޅު އިނގޭ. މީ ކަފި ހުރަސްތަ، ކަފި ހި ހުރަސްތަ؟ ރަމީޒުބެ މިހާރު ކުޑަކޮށް އޮޅިއްޖެ. ކަފި ހި ހުރަސް އަސްލު ދޯ އޮންނާނީ. ވާނެ މީގެ ރަނގަޅު ގޮތަށް ބަލާއިރު މާ ހީވަނީ މާހިރުބެ އޮޅިގެންހެން މިއޮތީ މިހެން ލިޔެފަ އިނގޭ. ކޮންމެއަކަސް ރަމީޒުބެ މިވަގުތަށް ވަކިވެދާނެ. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް އިނގޭ. އެހެންމަ މި އާކިފް، މި ކުއްޖާވެސް މިހާރު މިއޮތީ އިނާމު ލިބޭގޮތް ވެފަ އިނގޭ. އެހެންވީމަ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން މިހާރު ގުޅާން ތިހިރަ ނަންބަރަށް ގުޅާނެ، މި ގުޅާލާނެ، މި ކޮވިޑް ކަންތައް ނިމުނީމަ ކުދިންނަށް ބޭރަށް ނުކުމެވޭ ގޮތްވީމަ އިނާމު ހަވާލު ކުރަން ކިހިނެއްތޯ ހަދަންވީ ނޫނީ ހަދަންވީ ގޮތެއް މިކޮޅުން އަންގާލާނެ އިނގޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ގުޅާލީމަ. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް. އައްސަލާމު ޢަލައިކުމް. އަދި މިހާރު މިހިރީ މި ގުޅުން ކެނޑިފަ. އަނެއް ރަމީޒުބެ މަސައްކަތް ކުރަމުން މިދަނީ ވީހާވެސް ގިނަ ކުދިންނަށް ގުޅާލެވޭތޯ. މި ޕްރޮގްރާމަށް ގެންނަން ބޭނުންވާ ކޮންމެސް ބަދަލެއް ފަހަރެއްގަ ތިޔަ ކުދިންގެ ހިތަށް އަރާފަ. އަރާފިއްޔާމު އެ މެސެޖެއް ގޮތަށް މިހާރު 7924881 ނަންބަރު ފޯނަށް އެ މެސެޖް ކޮށްލާނީ، އެ ޚިޔާލު ފޮނުވާލާނީ. އޭރުން ރަމީޒުބެމެން އެ ޚިޔާލު އެއީ ބިނާކުރަނިވި ޚިޔާލެއް ކަމަށް ވަންޏާމު، އިންޝާﷲ މި ޕްރޮގްރާމުގަ ތި ކުދިންނަށް އެކަންތައް ގެނެސްދޭނަން. އެއީ މި ޕްރޮގްރާމަކީ ތިޔަ ކުދިންނަށް ޚާއްޞަކޮށްގެން، ތި ކުދިންނަށްޓަކާ، ތި ކުދިންގެ މުނިފޫހިފިލުމަށް، ތި ކުދިންގެ ސިކުނޑި ތަރައްޤީ ކުރުމަށްޓަކާ ގެނެވޭ ޕްރޮގްރާމެއް. އެހެންމަ ތި ކުދިން ބޭނުންވާ ހުރިހާ ކަމެއް އިންޝާﷲ މި ޕްރޮގްރާމްގަ ރަމީޒުބެމެން ގެނެސްދޭނަން. ތި ކުދިން ވަކި ގޮތެއް ބޭނުންވެއްޖިޔާމު ރަމީޒުބެމެންނަށް އެކަން އަންގާލަންވާ. އެހެންމަ ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް ސަމާލުވާން ވާނެ. ފަހަރެއްގަ ތި ކުދިން ބޭނުންވެދާނެ ކޮންމެސް ކަހަލަ ސެގްމެންޓެއް އިތުރުކޮށްލަން، ނޫނީ ސުވާލުތައް ކޮންމެސް އެހެން ގޮތަކަށް ބަދަލުކޮށްލަން، ތަންކޮޅެއް ވިޖުއަލް ގޮތަކަށް ވެސް ސުވާލުތައް ގެންނަން، ނޫނީ އަދި ވީޑިއޯ ކަހަލަ އެއްޗެއް ގެންނަން ވިޔަސް ތި ކުދިން ބޭނުންވެދާނެ. އެހެން ވެއްޖިޔާމުވެސް ރަމީޒުބެމެންނަށް އެކަމުގެ އިޝާރާތެއް ވެލީމަ، ރަމީޒުބެމެން ބަލާނަން އެކަމާ ގުޅުންހުރި ބައެއް ކަހަލަ ކަންތައްތައް ގެނެވޭތޯ. ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަށް އެސްއެމްއެސް ކޮށްލާނެ ގޮތަކީ، 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނީ. މިހާރު ރަމީޒުބެއަށް އެބަ މައުލޫމާތު ލިބޭ، މާހިރުބެ އެބަ ބުނޭ، ތި ކުދިން ކައިރި ބުނެލަދީބަލާށޭ، މިއުޅެނީ އެއްކަލަހެން ވެގެންނޭ. ކޮބާ އެއްކަލަހެން ވުމަކީ؟ އެއީ ގުޅުނީމަ މަންމަ އެބަ ދުވޭ މިހާރު ފޯނު ހިފައިގެން ކުއްޖާ ނުފެނިގެން. ކޮންމެސް ތަނަކަށް ކޮޓަރީގެ ތެރޭގަ އުޅޭނީ ނޫނީ ކޮންމެސް ކަމެއްގަ އުޅޭނީ. އެހެންވީމަ ނުފެނިގެން އުޅޭ ޚަބަރު ރަމީޒުބެއަށް އެބަ ލިބޭ. އެހެންވީމަ އަވަހަށް މަންމަގެ ރޯދަ ނުވެއްޓެނިސް އަވަހަށް ދާންވީ އިނގޭ. ކުއްޖާ ކައިރި އަވަހަށް، ކުއްޖާ ދެކުނެ އަވަހަށް ބައްދަލުވާންވީ. އޭރުން އަވަހަށް ރަމީޒުބެއަށް ވާހަކަ ދެއްކޭނެ އިނގޭ. މީ ދިމާވާ އެއްކަންތައް. ދެވަނަ ކަމަކީ ފޯނު ނުނެގުމުގެ ކަންތައް ތަންކޮޅެއް ރަމީޒުބެ ވަރަށް ދެރަވޭ އަސްލުގަ މި ވާހަކަ ތަކުރާރު ކުރަން ޖެހޭތީ. އެހެން ނަމަވެސް މި ކަންތައް ދިމާވާތީ ރަމީޒުބެ މި ވާހަކަ މި ތަކުރާރު ކޮށްލީ. އެހެންމަ އަނެއްކާވެސް ރަމީޒުބެ ޕްރޮގްރާމް ކުރިއަށް ދިޔައީމަ ކޮންމެއަކަސް މިހާރު މިހިރީ ކުއްޖަކާ ގުޅިފަ. އެހެންމަ އައްސަލާމު ޢަލައިކުމް. ހީވަނީ ކެނޑިފަ ހުރީ. ރަމީޒު ކުރިންވެސް ބުނިހެން ފޯނުގަ ކުޑަކުޑަ ކަމެއް އުޅޭތީވެ. މިކަހަލަ ކުޑަކުޑަ ކަމެއް ޓެކްނިކަލް މައްސަލައެއް އެބަ އުޅޭ. އެހެންވީމަ ފަހަރެއްގަ ކުޑަކުޑަ ތަންކޮޅެއް ލަސްވުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެން ނަމަވެސް ހުރިހާ ކުދިން ވަރަށް ބޮޑަށް ސަމާލުވާން ވާނެ ފޯނަށް ޖަވާބު ދިނުމުގަ އަވަސްވާން، ފޯނު ކައިރިން އަވަހަށް އަންނަން، ފޯނު އަވަހަށް ނަގަން، މި ހުރިހާ ކަމަކަށް ވަރަށް ބޮޑަށް ސަމާލުވާން ވާނެ. އިނގޭ؟ ރަމީޒްބެ ކުރިން ދައްކަމުން ދިޔަ ވާހަކަ އަނެއްކާވެސް ތަކުރާރު ކޮށްލާނަން. އެއީ ކީރިތި ޤުރުއާން ދަސްކުރުމުގެ ވާހަކަ، ކިޔެވުމުގެ ވާހަކަ. އެންމެ ދެންމެގަ ތަންކޮޅެއް ކުރިން މި އަރަބިއްޔާ ކުއްޖަކާ ރަމީޒްބެ ހަނދާންވަނީ މި ގުޅުނު އިރުގަ، ރަމީޒްބެ މި ވާހަކަ ދައްކާލީ މި ކިޔަވަން ފަސޭހަވާނެ އެކި އެކި ގޮތްގޮތުގެ ވާހަކަ. މި ޓީޗަރު ކައިރީގަ ތިޔަ ހުރިހާ ކުދިން ވެސް އަހާލާތި މުޞްޙަފުގަ މިހާރު ލިޔެފަ މި އޮންނަ ދެލިގަނޑު މި އޮންނަ ގޮތުން، އޮންނަ ގޮތަކުން ވެސް ވަރަށް ބައިވަރު ތަޖުވީދުގެ ފިލާވަޅުތަކެއް ލިބިގެން ދާނެ. މިސާލަކަށް، ތަންވީނު އެއްޗެހި ވެސް ހަމަ ފެންނަން އޮންނާނެ، އަނެއްހެން ބުނަންޏާމު އެނގޭނެޔޭ ދަމަން ވީމާ ނުވަތަ ޣުންނަ ކުރަން ވެއްޖިޔާމު ނުވަތަ ނުކުރަން ވެއްޖިޔާމުވެސް. އެކަހަލަ ބައިވަރު އަލާމާތްތަކެއް ފޮތުގަ މިހާރު މިއޮންނަ މުޞްޙަފުގަ ހުންނާނެޔޭ، އޮންނާނެޔޭ. އެހެން އެއްޗިހި ކިޔަވަދޭނެ ވަރަށް ފަސޭހަވާނެޔޭ އޭރުން ކިޔައިގަންނަން. އިނގޭ؟ މިހާރު އަނެއްކާވެސް ކުއްޖަކާ ގުޅާލާ މި. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ކޮން ކުއްޖަކާ ގުޅިފަ މީރީ؟ އައްސަލާމު ޢަލައިކުމް. އަޑު ކުޑަކުޑަކޮށް ކެނޑިގެން އަންނާތީ ރަމީޒްބެ އެހާ ބޮޑަކަށް ނޭނގެ އަދި ކިޔާ ނުކިޔޭ. ކޮން ނަމެއް ކިޔަނީ؟ ޒައިނަބް. ލަޔާލް. ޒައިނަބް. ޒައިނަބް. ޒައިނަބް ދޯ؟ ޒައިނަބް ކިޔާ ކުދިން ރަމީޒް ވަރަށް ގިނައިން ގުޅޭ އެބަ މި ޕްރޮގްރާމްގަ. މި ޒައިނަބް ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ލައްބަ. އެއީ ކޮން ހިސާބެއް؟ މާފަންނު؟ މާލެ. މާލެ މާފަންނު؟ މައްޗަންގޯޅި. މައްޗަންގޯޅިން ދޯ؟ ރަމީޒްބެ ހީވަނީ މައްޗަންގޯޅީގެ ތިބޭނެ ވަރަށް މޮޅަށް ގުރުއާން ކިޔަވާ ކުދިން. ރަމީޒްބެ ވެސް މިވަނީ މައްޗަންގޯޅީގެ މިހާރު. މިހާރު ރަމީޒްބެއަކީ ވެސް މައްޗަންގޯޅި ކުއްޖެކޭ. އިނގޭ؟ ކުރީގަ މީމު މިހާރު މީމު އަލިފު. އިނގޭ؟ ޒައިނަބް. ލައްބަ. ޒައިނަބް ތިއުޅެނީ ގުރުއާން ކިޔަވާދޭންތަ؟ ޒައިނަބް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الله نور السماوات والأرض، مثل نوره كمشكاة فيها مصباح، المصباح في زجاجة، الزجاجة كأنها كوكب دري يوقد من شجرة مباركة زيتونة لا شرقية ولا غربية يكاد زيتها يضيء ولو لم تمسسه نار، نور على نور، يهدي الله لنوره من يشاء ويضلل الله من يشاء، والله بكل شيء عليم. މާޝާ ﷲ، މާޝާ. ނިދާއިރުގަ ކިޔަންތަ ތި ދުޢާ؟ ތި ތަންކޮޅު. ލައްބަ. ރަމީޒްބެ މި ކުޑައިރު ބުނާނެ ތިޔަ ކިޔަނީ ބޮޑެތި ކުދިން ތިޔަ ކިޔަނީ ނޫރު ދަލީލު ހެން ރަމީޒްބެ ހީވަނީ އެކަހަލަ ކޮންމެސް ނަމެއް ކިޔާނެ ތިޔަ ދޯ؟ ވަރަށް ރަނގަޅު އިނގޭ، މާޝާ ﷲ، ވަރަށް އުފާކޮށްފި ރަމީޒްބެ ތިހާ މޮޅުކޮށް. ކިހާވަރެއް އުމުރު؟ 28. 28. Not 3 years. 3 years. ރަމީޒްބެ ހީކުރީ 20 އިޔާސްގެ، 28 އިޔާސް ކުއްޖެއްގެ ހާދަ ބޮޑު ބޮޑު އަޑެކޭ މިހިރީ. ދޯ؟ 3 އިޔާސް ދޯ؟ ތްރީތަ؟ ލައްބަ. އޯކޭ، 3 އިޔާސް ދޯ؟ މާޝާ ﷲ، ވަރަށް މޮޅު އިނގޭ. ކީކޭ؟ ޒައިނަބް ކުރީ 1 އިޔާސް. އަދި ސާފެއް ނުވިޔޭ ރަމީޒްބެ، ވަރަށް ދެރަ އިނގޭ. ޒައިނަބް ކުޑައިރު 1 އިޔާސް. ޒައިނަބަށް ކުޑައިރުވީ 1 އިޔާސް ދޯ؟ 1 އިޔާ؟ އާހާ، އެހެން އެވީ ދޯ؟ ލައްބަ. ޒައިނަބަށް ކުޑައިރު 1 އިޔާ، މިހާރު ބޮޑުވީމަ 3 އިޔާސް ވީ ދޯ؟ ދެން މުސްކުޅިވާނީ ކިތައް އިޔާސް؟ 100. 100. އިންޝާ ﷲ، 100 އަހަރު ވަންދެކެ ހުރެވޭތޯ މަސައްކަތް ކުރަންވާނެ އިނގޭ. ސިއްހަތު ސަލާމަތްކޮށްގެން ބައިވަރު ރަނގަޅު އެއްޗިހި ކައިގެން، ފްރެޝް އެއްޗިހި ކައިގެން، ތިއްތިކޮށް އުޅުނީމަ ހަމަ ފަހަރެއްގަ އުމުރު ދިގުވެސް ވެދާނެ ހަމަ ދޯ؟ ﷲ އެގޮތަށް ދަހައްޓަވާސް އިންޝާ ﷲ. އިނގޭ، ދިގު އުމުރެއް ޒައިނަބަށް އިންޝާ ﷲ ލިބޭނެ، ރަނގަޅު ދިގު އުމުރެއް. ކީކޭ؟ އެހެންތަ؟ މާޝާ ﷲ. ރަމީޒްބެ ހިތަކަށް ނާރޭ ޒައިނަބް ބަލާނެ ކަމަށް. ދެން ފަހަރަކުން އަދި ވަރަށް ރީތިކޮށް ގޮވޭތޯ ބަލާނެ ޒައިނަބް ބަލަންޏާ. މިހާރު އެނގިއްޖެ. ޒައިނަބް ބުނައްޗޭ ކޮންމެ ދުވަހަކުވެސް ޒައިނަބް މިހާރު މިހިރީ ބަލަންށޭ. އޭރުން ރަމީޒްބެ ޒައިނަބަށް އަޑުއިވޭ ވަރަށް ބާރަށް ކިޔާ. އައްލާހު އަކްބަރު ކިޔާ ވަރަށް ބާރަށް ދެން ފަހަރަކުން ގޮވާލާނަ ޒައިނަބް އަޑުއިވޭ ވަރަށް. އިނގޭ؟ ޒައިނަބް. ލައްބަ. ވަރަށް އުފާކޮށްފިން ރަމީޒްބޭ ޒައިނަބް ރަމީޒްބޭގެ ބަންގި އަޑުއަހާތީވެ. އިނގޭ؟ ދެން ފަހަރަކުން އަދި ރަމީޒްބޭ ހިތަށް އަރުވާލާނެ، މިހާރު ޒައިނަބަށް ހުންނާނެތާއޭ އަޑުއަހަން. އެހެން ހުރިހާ ކުދިންވެސް ވާނެ މި ވަރަށް ރީތިކޮށްނޭ ބަންގި ގޮވާލަން ވާނެ. އޭރުންނޭ ކުދިން އަޑުއަހާ ހިތްވާނީ ވެސް ދޯ. ލައްބަ. މިހާރު ޒައިނަބަށް އޮތީ މާ ރަނގަޅު ގޮތެއް ވެފަ. އެ ގޮތެއް ބުނަންތަ؟ މިހާރު ޒައިނަބަށް އޮތީ މިހިސާބުން އިނާމު ލިބި ނިމިފަ. އިނގޭ؟ ޒައިނަބް، އެހެންމަ ރަމީޒްބޭމެން މި ކޮވިޑް ކަންތައް ނިމުނީމަ، ރަމީޒްބޭމެންނަށް ބޭރަށް ނުކުމެވޭ ވަރަށް ވީމަ. ރަމީޒްބޭމެންނަށް ބޭރަށް ނުކުމެވޭ ވަރަށް ވީމަ ރަމީޒްބޭމެން ގުޅާލާނެ އިނގޭ؟ އޯކޭ؟ ލައްބަ. ވަރަށް އުފާކޮށްފަ ރަމީޒްބޭ ގުޅާލީމަ. މުސްތަފާ. ކީކޭ؟ މުސްތަފާ، މުސްތަފާ ދަތުރު ބަލާނު. މުސްތަފާ، މުސްތަފާ. މަދާ މިޝާރި. ނާނި މިޝާރި ދަރިފުޅާ. ރަމީޒުގެ އަސްލު އެހާ ސާފެއް ނޫން އިނގޭ. ވަރަށް މޮޅު މާޝާﷲ ޒައިނަބް އިނގޭ. ޒައިނަބް އެހެން އެހެން ދުވަހަކުން އަދި ރަމީޒްބޭ ބައްދަލުކުރުމުގެ އުއްމީދުގަ މިހާރު ވަކިވެލާނަމޭ އެހެން ކުއްޖަކާ ގުޅާލެވޭތޯ އިނގޭ. ލައްބަ. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް މަންމަޔަށާ ބައްޕަޔަށާ ދައްތަޔަށާ މާމަޔަށާ ކާފަޔަށާ ހުރިހާ ކުދިންނަށް. އިނގޭ؟ ކީކޭ ބުނާނީ؟ ރަމަޟާން ކަރީމް. މިސާލަކަށް ކީކޭ ބުނާނީ އެކުދިން ކައިރި ރަމީޒްބޭ ބުންޏޭ ރަމަޟާން ކަރީމޭ. ދޯ؟ ލައްބަ. ވަރަށް ރަނގަޅު. އިނގޭ އެހެން ރަމީޒްބޭ ވަކިވެލާނެ މިހާރު ވަރަށް އުފާކޮށްފިން ބައްދަލުވީމަ އިނގޭ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ވަޢަލައިކުމް ސަލާމް. އައްސަލާމު ޢަލައިކުމް. އާދެ، ދެންމެގަ މި ވާހަކަ ދައްކާލެވުނީ ތުއްތު ތުއްތު ކުއްޖަކާ 3 އަހަރުގެ ޒައިނަބާ މި ވާހަކަ ދައްކާލެވުނީ. އެކަހަލަ މޮޅެތި ކުދިންނާ ރަމީޒްބޭ މި ޕްރޮގްރާމްގަ އާއްމުގޮތެއް މި ދިމާވަނީ. އާއްމުކޮށް ރަމީޒްބޭ ބޭނުންވަނީ މި އުމުރުގެ ކުދިންނާ ދެން ގާތްގަނޑަކަށް 10 އަހަރުން ދަށުގެ ހުރިހާ ކުދިން ވެސް ވާނެ މި ޕްރޮގްރާމަށް ގުޅޭތޯ މަސައްކަތް ކުރަން. އެކަހަލަ މޮޅު ކަންތައް ކަމެއް ކޮށްލެވޭތޯ، މި ދުޢާއެއް ކިޔާދިނުން ނޫނީ ކޮންމެސް މަދަހައެއް ކިޔާދިނުން ނޫނީ ސުވާލަށް ޖަވާބު ދިނުން މިކަހަލަ ހުރިހާ ކަމެއް ވެސް މި ޕްރޮގްރާމް ތެރޭ ހިނގާނެ. އެހެންމަ ހުރިހާ ކުދިން ވެސް އެއްކަލަހެން މި މެސެޖް ކޮށްލާފަ ވަރަށް ބޮޑަށް ހަނދާން ކުރަންވާނެ މި ފޯނަށް އަވަހަށް ފޯނު ކައިރިން އަންނަން. އިނގޭ؟ ކުރިއަށް މިދަނީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތިޔަ ހުރިހާ ތުއްތު ތުއްތު ކުދިންނަށް، ތިޔަ ހުރިހާ ލޯބި ލޯބި ތުއްތު ކުދިންނަށް ހަވީރުގެ މި އުފާވެރި ވަގުތުކޮޅު މި ޢިލްމީ ގޮތަކަށް މުނިފޫހި ފިލުވާދޭ ގޮތަކަށް ތި ކުދިންނަށް ހުށަހަޅާދޭ ޕްރޮގްރާމެއްގެ ގޮތަށް ގެނެސްދޭ ކުޑަކުޑަ ހަވީރުކޮޅެއް މި. އެހެންވީމަ އެޔަށް ރަމީޒްބޭ ނަމެއް ހަދާލާފަ މިއޮތީ ރޯދަ ކުދިން. ދެން ހުރިހާ ކުދިން ވެސް ހަމަ ރޯދަ ވާނެ. އެއީ ރޯދަ ހިފާ ހިތްވާ ކުދިން ވެސް އެއީ ރޯދަ ކުދިން ގޮތުގަ ރަމީޒްބޭ މި ޕްރޮގްރާމުގަ ބަލަނީ. އެ ކުދިން އިންޝާﷲ ބޮޑުވެގެން ރޯދަ ހިފާނެ ނޫނީ ރޯދަ ހިފޭ ވަރުން ރޯދަ ހިފާނެ. އެހެންމަ މިހާރު ސުރެން އެ ކުދިންނަކީ ރޯދަ ކުދިންގެ ގޮތުގަ ރަމީޒްބޭ ބަލާނެ. އިނގޭ؟ އަނެއްކާވެސް ރަމީޒްބޭ ކުރިއަށް ދާނަން. ކުރިންވެސް ފާހަގަކޮށްލި ފަދައިން ރަމީޒްބޭ ބުނިން ހުންނާނީއޭ މުޞްޙަފުގަ ބައެއްކަހަލަ އަލާމާތްތަކެއް ލިޔެފަ، ބައެއްކަހަލަ މި ނޯޓްތަކެއް، ނޯޓްތަކެއް ނޫން، ބައެއްކަހަލަ މި ފިލި ޖަހާފަ ހުންނަ ގޮތަކުން، ނޫނީ މައްދުތައް ލިޔެފަ ހުންނަ ގޮތަކުން އިނގޭނެޔޭ، ދަމަންވީއޭ، ނުދަމަންވީއޭ، ބޮޑުދެވުމެކޭ، ކުޑަދެވުމެކޭ، ފަހެކޭ، ހަތަރެކޭ، ދޭކޭ މިގޮތަށް ނޫނީ ތަންވީނަށް ޣުންނަ ކުރަންވީއޭ، ނުކުރަންވީއޭ، މިކަހަލަ ބައިވަރު އެއްޗިހި ހުންނާނެ އެނގެން ފިލި އޮންނަ ގޮތަކުން. އިނގޭ؟ އެހެންމަ މި ހުރިހާ އަނެއް އަލާމާތްތަކެއް ދަސްކޮށްފިއްޔާމުން ވެސް ތަޖުވީދުގެ މަގަށް ހަގީގަތުގަ އިންޝާﷲ އެ ކުއްޖާ ކިޔެވޭނީ. ތަޖުވީދުގެ ހަމަތަކުގެ މަތިން ވަރަށް ރަނގަޅަށް ކިޔަވާލެވޭނެ. ހަމައެކަނި މި ބުނާ އަލާމާތްތައް އެކަނި ދަސްކޮށްލިޔަސް ވެސް. އެހެން ބޮޑެތި ކުދިންނަށް ވެސް ވަރަށް މުހިއްމު މައުލޫމާތެއް ކަމަށް މި މައުލޫމާތު ވެގެން ދާނީ. އެހެންވީމަ އަދިވެސް އެއްފަހަރު ހިއްސާ ކޮށްލާނަން. ބައެއް އަލާމާތްތަކެއް ހުންނާނެ. މިސާލަކަށް ރަމީޒްބެ ކުރިން ބުނި ކަހަލަ އަނެއް ތަންވީނު އޮންނަ ގޮތަކުން އިނގޭނެޔޭ، ފިލި ޖަހާފަ އޮންނަ ގޮތަކުން އިނގޭނެޔޭ، ޣުންނަ ކުރަންވީތޯ، ނުކުރަންވީތޯ، ދަމަންވީތޯ، ނުދަމަންވީތޯ މި ކަހަލަ އެއްޗެއް. އިނގޭ؟ އަނެއްކާވެސް ކުއްޖަކާ ގުޅިފަ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ޔޫން. ޔޫނުސް. ހާ. ޔޫނުސް ދޯ؟ ޔޫނުސް ކިހާ ހިސާބަކުން މި ޔޫނުސް ނުވާ. ކީކޭ؟ ޔޫން ދޯ؟ ޔޫން. ޔޫން. ޔޫން ދޯ؟ ޔޫން ދެން ރަމީޒްބެ ކުޑަކުޑަ ތަންކޮޅު މި އިތުރުކޮށްލެވުނީ ނުސް ކިޔާފަ ދޯ؟ ޔޫން. އަޑު މަޑުކޮށްގެން މިހިރީ. ވަރަށް މޮޅު ކުއްޖެއް، މާޝާﷲ، ވަރަށް ރަނގަޅު. މިހާރު ޔޫން ގޮތަށް ހުރިހާ ކުދިން ވެސް ތައްޔާރުވާން ވާނެ. ޓީވީގެ އަޑު މަޑުކޮށްލާ، ޔޫންއާ ޓީވީއާ ދުރުވެލައިގެން ފޯނުން ވާހަކަ ދައްކަން ދޯ؟ ދޯ؟ ޔޫން؟ އޯކޭ. ވަރަށް ރަނގަޅު ކުއްޖެއް އިނގޭ. އެހެންވީމަ ރަމީޒްބެ އެހެން ފުރަތަމަވެސް މި އަހާލަނީ ޔޫނަކީ ކޮން ސްކޫލެއްގެ ކުއްޖެއްތޯ؟ ގްރޭޑް 2. ގްރޭޑް 2ގެ ކޮން ސްކޫލެއް؟ ނޮޅިވަރަމް ސްކޫލް. ނޮޅިވަރަމް ސްކޫލް. ނޮޅިވަރަމު، ނޮޅިވަރަމުގަތަ ތިހިރީ؟ ޔޫން. ނޮޅިވަރަމް. ނޮޅިވަރަމް. މިހާރު އޮންނާނެ ނޮޅިވަރަމަކާ ނޮޅިވަރަމް ފަރަކާ ވެސް ދޯ؟ އެހެން އޮވޭތަ؟ އިނގޭތަ ނޮޅިވަރަމް ފަރު؟ ވަރަށް ކައިރިތަ އެރަށާ އެތަނާ، އެރަށާ؟ ނޮޅިވަރަމޭ. ތީ ނޮޅިވަރަމް ދޯ؟ ދެން އަދި އޮވޭ ނޮޅިވަރަމް ފަރެއް. އެއީ ވަރަށް ކައިރިތަ؟ އެހެން ނޭނގެ ދޯ އަދި. އަދި ނޭނގިދާނެ. އެކަމް މަންމަމެން ކައިރި އަހާލައްޗޭ. ރަމީޒްބެ ހަމަގައިމުވެސް އިނގޭ ނޮޅިވަރަމެއް އޮންނާނެ، ނޮޅިވަރަމް ފަރެއް އޮންނާނެ. މި ދެތަނުގައިވެސް ތިބޭނެ ރަމީޒްބެގެ ވަރަށް ގާތް ކުދިން. އިނގޭ؟ އާއިލީ ގޮތުން ވެސް ވަރަށް ގާތް ކުދިން ހުރެދާނެ ފަހަރެއްގަ. އިނގޭ ހަމަގައިމުވެސް. އެހެންވީމަ، ފަހަރެއްގަ ވެދާނެ ހަމަ ތީ ރަމީޒްބެ އާއިލާ ކުއްޖަކަށް ވެސް. އިނގޭ؟ އޯކޭ. އޯކޭ ދޯ، ބަރާބަރަށް ހަމަ ޖަމަސްވޭނެ. އިނގޭ؟ އެހެންވީމަ ހިނގާ ސުވާލު ބަލާލަމާ ދޯ، މާގިނަ ވާހަކަ ނުދައްކާ. އޯކޭ. ޔޫންގެ ސުވާލު ދައްކާލާނަން. ޔޫންގެ ސުވާލަކީ، މުސްލިމުންގެ ފުރަތަމަ ޚަލީފާއަކީ ކޮބާ ހެއްޔޭ؟ ޢައްމާރު ބިން ޔާސިރު، އަބޫބަކުރު ޞިއްދީޤް، މުޞްޢަބް ބިން ޢުމައިރު. މުސްލިމުންގެ ފުރަތަމަ ޚަލީފާ. އިނގޭތަ؟ އަބޫބަކުރު ށަވިޔަނި. އަބޫބަކުރު ށަވިޔަނި. އަބޫބަކުރު ޞިއްދީޤް ދޯ؟ ރަމީޒްބެ ބަލާލާނަން އަޅެ ރަނގަޅުތޯ ޖަވާބު. އިނގޭ؟ ބަލާލާއިރުގަ ޖަވާބު، މާޝާﷲ، މާޝާﷲ، ސުވާލުގެ ޖަވާބު ރަނގަޅު. މީ ވަރަށް ބޮޑެތި ކުދިންނަށް ވެސް ކުޑަކުޑަކޮށް އުނދަގޫ ސުވާލެކޭ. އެކަމަކު ރަމީޒްބެ ހިތަށް އެރި މި ސުވާލު ވާނެޔޭ ތި ކުދިންނާ ހިއްސާކޮށްލަން. މީ ވަރަށް މުހިއްމު މައުލޫމާތެކޭ. ކުރިއަށް އޮތްތާނގަ ކުޑަކުޑަކޮށް މިކަހަލަ މައުލޫމާތު އަންނާނެ. އެންމެ ފުރަތަމަ ޚަލީފާ، ހުރިހާ މުސްލިމް ކުދިންގެ މި އެންމެ ފުރަތަމަ ޚަލީފާއަކީ އަބޫބަކުރު ޞިއްދީޤް. ދޯ؟ މިހާރު ޔަގީން ވާނެއްނު؟ ދޯ ޔޫން؟ ޔޫން ރޯދަ ވަރުބަލިތަ؟ ވަރަށް ހީވަނީ ރޯދަ ވަރުބަލިހެން. ރޯދަ. ރޯދަ އެކަމް އެހާ ވަރުބައްޔެއް ނޫން ދޯ؟ ވަރަށް މޮޅު ކުއްޖެއް މާޝާﷲ. އެހެންވީމަ ރަމީޒްބެމެން ނޮޅިވަރަމްގެ ހުރިހާ ކުދިންނަށް މި ޓީމްގެ ފަރާތުން ރަމަޟާން ކަރީމް ކިޔާދޭތި އިނގޭ. ފަހަރެއްގަ ދެން ރަމީޒްބެމެންނާ ބައްދަލު ނުވެއްޖެއްޔާ ބުނާތި ޢީދު މުބާރަކް ވެސް ކީ ވާހަކަ. އޯކޭ. ޢީދު ދުވަހު އޮންނާނެ ވަރަށް ފައްކާ ޕްރޮގްރާމެއް މީގެ އިނގޭ. ވާނެ ބަލަން ބައިވެރިވޭތޯ ވަރަށް މަސައްކަތް ކުރަން. ވަރަށް ބާރަށް ދެން ރަމީޒް ނުވެސް ދައްކާނެ ވާހަކަ. މާހިރުބެ އަނެއްކާ ރުޅިއައިސްދާނެ ވާހަކަ ދައްކައިފިޔާ. މާހިރުބެ ދައްކާލުން އޮންނަ ޕްރޮގްރާމެއް އެހެންވީމަ އިނގޭ. އޯކޭ. ޔޫން، ކޮންމެސް ބަލާތި ޕްރޮގްރާމް. އެހެންވީމަ ހުރިހާ ކުދިން ރަމަޟާން ކަރީމް، ރަމީޒް މިވަގުތަށް ވަކިވެދާނެ އިނގޭ. އައްސަލާމު ޢަލައިކުމް. އަދި ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމް ނިމެން އަދި އެބަ ގާތްގަނޑަކަށް 11 ވަރަކަށް މިނެޓު. އެހެންވީމަ ރަމީޒްބެ މި އުއްމީދު ކުރަނީ މަދުވެގެން އަދި ތިން ކުދިންނަށް ގުޅާލެވޭނެ ކަމަށް، ނޫނީ ދެ ކުދިންނަށް ޔަގީނުންވެސް ގުޅާލެވޭނެ ކަމަށް. ތި ހުރިހާ ކުދިން ވެސް ވަރަށް އަވަހަށް ފޯނު ނެގޭތޯ މަސައްކަތް ކުރަން ވާނެ، އެސްއެމްއެސް ކުރި ހުރިހާ ކުދިން ވެސް. އިނގޭ؟ ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރީގަ ރަމީޒްބެ ފަހަރެއްގަ ނިންމާލަމުން މި ވާހަކަ ބުނެލަން ފުރުސަތު ނުލިބިދާނެތީ މި ވާހަކަ މިވަގުތު ބުނެލާނަން. މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތިޔަ ހުރިހާ ތުއްތު ކުދިންނަށް ޚާއްޞަކޮށްގެން ގެނެވޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމް ދައްކާނީ މުންނާރު ޗެނަލުންނާ ވީޓީވީ މި ދެ ޗެނަލުން. މި ދެ ޗެނަލުން މި ޕްރޮގްރާމް ދައްކާއިރުގަސް ތިޔަ ހުރިހާ ކުދިންނަށް އެ ދެ ކުދިން ވެސް، އެ ދެ ޗެނަލުން ވެސް ވަރަށް ބޮޑު ހޭދައެއް ކޮށްގެން ތި ކުދިންނާ ހަމަޔަށް މި ޕްރޮގްރާމް މި ގެނެސްދެނީ. އެހެންވީމަ ތިޔަ ހުރިހާ ކުދިން ވެސް، ތިޔަ ހުރިހާ ކުދިންގެ ނަމުގަޔާ ރަމީޒްބެމެންގެ މި ޓީމުގެ ފަރާތުންނާ، މިނިސްޓްރީގެ ހުރިހާ ބޭފުޅުންގެ ފަރާތުންނާ، ޚާއްޞަކޮށް މިނިސްޓަރުގެ ފަރާތުން ވެސް އެ ދެ ޗެނަލްގެ އަހުލުވެރީންނަށް، ޚާއްޞަކޮށް ހިންގުންތެރީންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑު އުއްމީދު ކުރަނީ މިކަހަލަ އެކި އެކި ޕްރޮގްރާމްތައް ކުރިއަށް އޮތްތާނގަސް ތިޔަބޭފުޅުންގެ ތަރުހީބާ އެކީގަ ކުރިއަށް ދާނެ ކަމަށް. ކޮންމެއަކަސް ކުއްޖަކާ ގުޅިފަ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ ގުޅިފަ މިހިރީ؟ ލާއިޤް. ލާއިޤް. ދޯ؟ ލާއިޤް ކިހާ ހިސާބަކުން ގުޅިފަ މިހިރީ؟ ވީޓީވީ ކައިރި މާލެ. ވީޓީވީ ކައިރި ތި ބަލާ ވީޓީވީ ފެނޭތޯ؟ މިހެން ކުޑަދޮރު މިހެން ހުޅުވާލާ މިހެން ބޯ ދިއްކޮށްލާ ވީޓީވީ ފެނޭތަ؟ އެހެނެއް ނުފެނޭ. އެހެނެއް ނުފެނޭތޯ؟ ރަމީޒްބެ އެކަމު ވަރަށް ގިނަވާނެ މި ހެންވޭރުގަ ވަރަށް ގިނަވާނެ ވީޓީވީގެ އަހުލުވެރިން. އިނގޭ ރަމީޒްބެ ދެން މިދިޔަ 3 އަހަރު ތެރޭ، 3 އަހަރުވެސް އެތަނުގަ ކޮންމެސް ވަރަކަށް މަސައްކަތް ކޮށްލިން މި ރޯދަމަހު ޚާއްޞަކޮށް ޕްރޮގްރާމެއް ގެނެވޭތޯ. ﷲ ރަޙްމަތުން މިއަދުވެސް މިފަހަރުވެސް މިވަނީ ގެނެވޭގޮތް ވެފަ މި ކޮވިޑުގެ ތެރޭގަސް. އެހެންވީމަ މި ރަމީޒްބޭ ވީޓީވީގެ އަހުލުވެރިން ކޮންމެސް ވަރަކަށް އިނގޭ. އެހިސާބުގަ ތިބޭނެ ގިނައިން. ހެންވޭރުގަ ވަރަށް ގިނަވާނެ ވީޓީވީގެ އަހުލުވެރިން، އަދި ރަށްރަށުގަ ވަރަށް ގިނަވާނެ. އެހެންވީމަ ޔަގީނުންވެސް ތިވާނީ ވީޓީވީގެ އަހުލުވެރިޔަކަށް ދޯ؟ ލައްބަ. ވީޓީވީން އަންނަ ޕްރޮގްރާމްތައް އާންމުކޮށް ބަލަންތަ؟ ލައްބަ. ކުޑަކުދިންނަށްޓަކާ ކިހާ ޕްރޮގްރާމެއް އާދޭ؟ ބައިވަރެއް އާދޭ. ބައިވަރެއް އާދޭ، މާޝާﷲ، ރަނގަޅު. އެހެންވީމަ އިނގޭ ވީޓީވީގެ އަހުލުވެރިން ވަރަށް މަސައްކަތް ކުރާނެ ކުޑަކުދިންނަށްޓަކާ އިނގޭ. ހިނގާ ސުވާލަށް ބަލާލަމާ ދޯ؟ ތައްޔާރުތަ؟ ލައްބަ. އޯކޭ. މިއޮތީ ލާއިޤުގެ ސުވާލު، މިއޮތީ ވަރަށް އެހެން ކަހަލަ ސުވާލެއް. މިހާރު، އަނެއް، ޓްރެފިކް ލައިޓް އެހާވަރަކަށް ނުއެއް ހުރޭ. އެހެންނަމަވެސް ހުޅުމާލެއަށް ދާއިރުގަ، ހުޅުލެއަށް ދާއިރުގަ އެބަ ފެނޭ ދޯ؟ ޓްރެފިކް ލައިޓުގަ ރީނދޫ ކުލަ އަންގައިދެނީ ކޮން ކަމެއް ހެއްޔޭ؟ އިނގޭ؟ ހާގަ މިއޮތީ އަޅާނުލާ ދަހަރޭ. ށަވިޔަނީގަ މިއޮތީ ރައްކާތެރިވާށޭ. ނޫނުގަ މިއޮތީ ބާރަށް ދުއްވާށޭ. ށަވިޔަނި. ށަވިޔަނި ރައްކާތެރިވާށޭ ވާނެކީ ރަތްކުލައެއް އަންނަނީއޭ، ފެހިކުލަ ނިމިއްޖެޔޭ. އެކަހަލަ ގޮތަކަށް ހޭ ރަމީޒްބޭ ހުންނަ. އެކަން ބަލާލާނަން އަޅެ އިނގޭ. ޖަވާބު ރަމީޒްބޭ އިނގޭނެ ހަމަ ބަލާލީމަ. ބަލާލާއިރުގަ ޖަވާބު މިއޮތީ ށަވިޔަނީގެ ރައްކާތެރިވާށޭ ދޯ؟ ވަރަށް ރަނގަޅު ޖަވާބު އިނގޭ. ލާއިޤް. ލައްބަ. ރަމީޒްބޭ ދިމާވި ވާހަކައެއް ކިޔާދެންތަ؟ ކުއްޖަކު ކިޔާދިން ވާހަކައެއް އިނގޭ. ކުއްޖެއްގެ ބައްޕައެއް ރަމީޒްބޭ މި ކިޔާދިން، ކުއްޖަކު މި ކިޔާދިނީ އެ ވާހަކަ. މި ކުއްޖެއް ކައިރި، އެ ކުއްޖާ ކައިރި ރަމީޒްބޭ ހަމަ މި ސުވާލު މި ކުރަނީ އިނގޭ. ކުރީމަ އެ ކުއްޖާ ޖަވާބު މި ދެނީ، ޖަވާބުގަ މި ބުނަނީ، ރީނދޫ ކުލަ އޭގެ މާނައަކީ ފެނުނީމަ އެވީ ވަރަށް ބާރަށް ދުއްވާލާށޭ. އޭގެ މާނައަކީ ދެން ވަރަށް ބާރަށް ދުއްވަންވީއޭ. އިނގޭ؟ ދެން ރަމީޒްބޭ ބުނީ އެކަމަ ރަމީޒްބޭއަށް އެހެން ގޮތަކަށް އެނގިފަ މިއޮތީ. ބާރަށް ދުއްވާލަންވީއެކޭ ނޫނޭ. ބުނީމަ ނޫނެކޭ ބައްޕަ ހަމަ ކޮންމެ ފަހަރަކުވެސް ރީނދޫ ކުލަ ފެންނައިރަށް ހަމަ ބާރަށް ދުއްވާލަނީ. މި ހިސާބުން ދެން އަދި ރަމީޒްބޭ މި ބުނީ މި ހަދަނީ އަދި އެހާ ރަނގަޅު ކަމެއް ނޫންކަން ދޯ؟ އެހެންވީމަ ދަރިފުޅު ގޮވައިގެން ދާއިރުގަވެސް ކޮއްކޮމެންވެސް ވަރަށް ބޮޑަށް ބަލަންވާ. ރީނދޫ ކުލަ އޭގެ މާނައަކީ ބާރަށް ދުއްވާލާފަ އަވަހަށް އެތަން ހުރަސްކޮށްލާށޭ ނޫން. އިނގޭ؟ އެ ހިސާބުން ރައްކާތެރިވާންވީ. ދެން އެ ހިސާބުން ސްޕީޑު ބާރެއް ނޫން ކުރާންވީ، މަޑުކޮށްލިޔާ މާ ރަނގަޅު. އިނގޭ؟ އެހެންވީމަ، އަނެއް މިކަމަށް ޖެހޭނެ ވަރަށް ބޮޑަށް ވިސްނާ. ފަހަރެއްގަ ބައްޕަ މިހެން އެދިން ހެދިޔަސް އަދި މަންމައެއްވެސް މިހެން ހަދާފާނެ، ދައްތަތައްވެސް މިހެން ހަދާފާނެ. އެހެންވީމަ ހުރިހާ ކުދިންވެސް ބުނަންވާނެ މި ވާހަކަ. ރީނދޫ ކުލަ ފެނުނީމަ، ނުވަތަ ޓްރެފިކް ލައިޓުން ރީނދޫ ކުލަ މިހެން ވެއްޖިއްޔާމަ، ރީނދޫ ލައިޓު ދިއްލިއްޖިއްޔާމަ، އޭގެ މާނައަކީ ބާރަށް އަވަހަށް އެތަން ހުރަސްކޮށްލާށެކޭ ނޫނޭ. އިނގޭ؟ އެންމެ ރައްކާތެރި ގޮތަކީ އެ ހިސާބަށް ނުގޮސް އަވަހަށް މި ކޮޅުގަ މަޑުކޮށްލުމޭ. ދޯ؟ ވަރަށް ރަނގަޅު ޖަވާބު. އިނގޭ؟ މިކަހަލަ މައުލޫމާތުތައް ޓްރެފިކާ ބެހޭ ގޮތުން، މަގުމަތީގެ އަދަބުތަކާ ބެހޭ ގޮތުން ވެސް ވާނެ ހޯދޭތޯ މަސައްކަތް ކުރަން. ދޯ ލާއިޤް؟ ލައްބަ. ލާއިޤް މިހާރު ވީޓީވީގެ ހުރިހާ ކުދިން ތިބޭނެ ވަރަށް އުފަލުން ލާއިޤް ޓީވީ ބަލަން ހުރީމަ. އެހެންވީމަ މިސާލަކަށް ރަމީޒްބޭ މި ބުނީ ލާއިޤް ކައިރީގަ ޓީވީ ބަލާ ކުދިންނަށް ލާއިޤް ކޮންމެސް މެސެޖެއް ދޭންވީ. މިސާލަކަށް ވަރަށް ބުރަކޮށް އެކުދިން މަސައްކަތް ކުރަނީ ތިކުދިންނަށް މަސައްކަތް ޕްރޮގްރާމެއް ގެނެސް ދެވޭތޯ. އިނގޭ؟ އެހެންވީމަ އަނެއް ލާއިޤް އަޅެ އެކުދިންނަށް ބުނެލާނީ ކީކޭ؟ ދެން މިސާލަކަށް ޓްރެފިކް ސަމާލުވެލާ. އެހެންވީމަ ޓީވީގެ ހުރިހާ އަހުލުވެރިން ވެސް ޓްރެފިކަށް ވަރަށް ބޮޑަށް ސަމާލު ވެލަންވާނެ ދޯ؟ ލައްބަ. ވަރަށް ރަނގަޅު، މާޝާﷲ. އެއީ ފަހަރެއްގަ ޕްރޮގްރާމަށް ދާން އެކަ ގަޑި ޖެހިގެން މިހެން ބާރަށް ދުއްވާ މިހެން ދާއިރުގަ ދޯ؟ ނޭނގިދާނެއްނު ފަހަރެއްގަ. އެހެންވީމަ ވަރަށް ރަނގަޅު. އިނގޭ؟ ލާއިޤް އެހެން މިވަގުތަށް ވަކިވެލާނެ. އަދި އެއްކުއްޖަކާ ގުޅާލެވޭތޯ ވަރަށް މިވަގުތު މަސައްކަތް މި ކުރަނީ. އިނގޭ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ގުޅާލީމަ. އައްސަލާމު ޢަލައިކުމް. އޯކޭ. އަދި ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމްގެ މިއަދުގެ ނުވަވަނަ ޕްރޮގްރާމް ނިމުމަކަށް މިހާރު މިވަނީ އައިސް. އަޅުގަނޑު ހީވަނީ ދެން ގުޅޭނީ މިއަދުގެ އެންމެ ފަހު ބައިވެރިޔާހެން ނުވަތަ އެންމެ ފަހު ކުއްޖާހެން. ގުޅާލުމުގެ ކުރީގަ ރަމީޒްބޭ އަނެއްކާވެސް ބުނެލަން ބޭނުންވަނީ މާދަމާވެސް މީގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކީ ތިޔަކުދިންނާ ބައްދަލު ކުރާނަމޭ. ބައްދަލު ކުރާއިރުގަ ތިޔަކުދިން އެސްއެމްއެސް ކުރަން ފަށާނީ ބަރާބަރު 4 ގަޑި ބައި. ނޫނީ ބަރާބަރު 4 ގަޑި 30 ހިނގީމަ އެވީ އެސްއެމްއެސް ކުރަން ފަށާށޭ. އެހެން ނޫނީ ވާގޮތަކީ އޭގެ ކުރިން އަންނަ މެސެޖްތައް އަނެއް ގިނަވީމަ މި މާހިރުބެއަކަށް އޭއްޗެއް މެނޭޖެއް ނުކުރެވޭ ނުވެ ބެލޭ. އެހެންވީމަ އަނެއް އެރަށު ކޭލަކަށް މިރަށު ކޭލަކަށް ނޭނގޭ ބުނަނީ. ދާން ރަމީޒްބެ ބުނީ މި ކޮންމެ ރަށު ކޭލަކަސް ވަރިހަމައެއް ނޫން ކެޔޮވެއްޖާ ހަމަ ކާލަންވީ ނޫން ހެއްޔޭ އެކަހަލަ ގޮތަކަސް ވާހަކަ ދެކެވޭ ގިނަވެގެން. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ހަމަ ސީދާ 4 ގަޑި ބައި ވީމަ އަވަހަށް މެސެޖް ކުރަން ފަށަންވާ. އިނގޭ؟ އިންޝާﷲ ރަމީޒްބެ 5 ގަޑި ބަޔާ ހަމަޔަށް އަންނަ ހުރިހާ މެސެޖްތައް ބަލާގަންނާނަން. އަނެއްކާވެސް 5 ގަޑި ބައިވީމަ ސިމް ނަން އެ ވާގޮތެއް އެވީ. މާހިރުބެއަށް އެކަން އިނގޭ، ރަމީޒްބެއަކަށް ނޭނގެ. އެހެންވީމަ މިއަދު އަދި އެއްކުއްޖަކާ ގުޅާލޭތޯ މަސައްކަތް ކުރާނަން. އަދި 5 ވަރަކަށް މިނެޓް. މިހާރު މިހިރީ މިއަދުގެ އެންމެ ފަހު ބައިވެރިޔާ ގުޅާލެވިފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އިބާ. އިބާ. އިބާޔާ ރަމީޒްބެޔާ ގުޅިފަ މިހިރީ މާލޭންތަ؟ އިބާ ތިހިރީ ކޮން ތަނެއްގަ؟ ވިލިމާލެ. ވިލިމާލޭގަ. މިހާރު މާލެއަށް ނާންނަތާ ކިތައް ދުވަސް ވެއްޖެ؟ ނޭނގެ. ވިސްނާލާ، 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 މި 20 ޑޭސް ވެއްޖެތަ؟ 10 ޑޭސް؟ 10 ޑޭސް ވެދާނެ. ގާތްގަނޑަކަށް، 1 މަންތު ވެސް ވެދާނެ ކަންނޭނގެ ދޯ މިހާރު. ލައްބަ. އެހެންވީމަ، އަދި ވަރަށް އަވަހަށް އިންޝާﷲ އާދެވޭނެ މާލެ އިނގޭ. ދެން މިހާރު އަނެއް ކޮން ސްކޫލެއްގަ އުޅެނީ؟ އިބާ؟ އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. ވިލިނގިލިން ފެށިގެން ފަތާ، ދޯނީގެ މިހެން އައިސް، އަނެއްކާ މާލެއަށް އައިސް، މާލެއިން ސައިކަލު ބައިސްކަލު އަނެއްކާ މިހެން ދަމުން ދަމުން އަޙްމަދިއްޔާއަށް ދެވުނު. ވަރުބަލިވެފައެއްނު. ވަރުބަލިވޭތަ ވަރަށް؟ ލައްބަ. ދެން ބައްޕަ ކައިރި އަޅެ ބުނެބަލަ އެހެން ގޮތެއް އޮވެއްތޯ އަޅެ. ދޯ؟ ވިލިނގިލީގަ ވެސް ހުންނާނެ ލާކު ރަނގަޅު ދެ ސްކޫލް. ދެން އެކަމަކު އަޙްމަދިއްޔާ ސްކޫލަކީ އިންޓަނޭޝަނަލް ސްކޫލަކީ މާޝާ ﷲ ވަރަށް ރަނގަޅު ސްކޫލެއް. ރަމީޒް ބޭ ވެސް އެތަނަކު ކޮންމެސް ވަރަކަށް އުޅެލިން އެހެންވީމަ އެނގެނީ. އިނގޭ؟ އިބާ. ލައްބަ. ތިހާ ދުރުން ތިހާ ބޮޑު މަސައްކަތެއް ކޮށްގެން ކިޔަވަންޏާ އިންޝާ ﷲ ވަރަށް އަޖުރު ހުންނާނެ. ރަމީޒް ބޭ އަހާލަން ބޭނުންވަނީ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލުގަ މިހެން އިބާ ކިޔަވަމުން ދާއިރުގަ މިވަގުތު އިބާ އެންމެ ބޭނުންވަނީ ސްކޫލަށް ދެވިއްޖެޔާ ކޮން ކަމެއް ކުރަން، ކޮން ކުއްޖަކާ ބައްދަލުކުރަން އެންމެ ބޮޑަށް ބޭނުންވަނީ؟ ނާޔާ. ނާޔާ؟ ނާޔާއަކީ ބެސްޓް ފްރެންޑުތަ؟ ލައްބަ. އެހެންތަ؟ ނާޔާ މިހާރު ފަހަރެއްގަ ހުރެދާނެ ޓީވީ އަޑުއަހަން ވެސް އިނގޭ. ހުރެއްޖިޔާމަ ވަރަށް ރަނގަޅު ފުރުސަތެއް މީ. ނާޔާ ކައިރި ބުނެބަލަ ކޮންމެސް ވާހަކައެއް. މިހާރު ނާޔާ އެބަހުއްޓޭ އަޑުއަހަން. ބަލަން. ނާޔާ ވެސް ހިނި އަންނާނެ ކަންނޭނގެ މިހާރު. ރަމީޒް ވެސް އެބަ ހިނި އާދެ މިހާރު. އަޅެ ބުނެބަލަ ކޮންމެސް ވާހަކައެއް. ނާޔާ ކައިރީގަ. ސިއްރު ސިއްރުން ބުނޭ. އޭރު އެހެން ކުއްޖަކަށް އަޑެއް ނީވޭ. ނާޔާގެ ހާލު ކިހިނެއް؟ ނާޔާގެ ހާލު ކިހިނެއް؟ މާޝާﷲ، ތީ ވަރަށް ރަނގަޅު ކަމެއް އިނގޭ. އަބަދުވެސް ކުދިން މިހެން ބައްދަލުވާއިރު އެންމެ ފުރަތަމަވެސް އެ ކުއްޖާގެ ހާލަތު ބަލާލަންވާނެ. ފަހަރެއްގަ ހުރެދާނެ ކުޑަކޮށް ދެރަވެލާފަ. ނާޔާ މިއަދު ހުރެދާނެ މިހެން ވަރުބަލިވެގެން ގޮސް މިހެން ރޯދަ ނުވިއްލިގެން މިހެން، މިހެން، މިހެން. ދޯ؟ އެހެން ވެއްޖިޔާމު މި އިބާގެ އަޑު އިވުނީމެސް އިބާ ހާލު އަހާލީމެސް އުފާވާނެ. ދޯ؟ ރޯދައަށް ވަރުގަދަކަން ލިބިގެން ދާނެ. މިހާރު ޔަގީން ނާޔާ ހުންނާނެ މިހާރު ހަމަ ކޮޅަށް މިހެން ތެދުވެ. ދޯ؟ މާޝާﷲ. އެހެންމަ ވަރަށް އުފާކޮށްފި ރަމީޒް ބޭ. އެހެން ސުވާލު ދައްކާލަން މިހާރު އެންމެ މިނެޓެއް އިނީ އިނގޭ. އިބާ؟ ލައްބަ. އިބާގެ ސުވާލު ވަރަށް އަވަސްކޮށްލާ މިހާރު މިހިރީ އިނގޭ. އިބާގެ ސުވާލަކީ ނަމާދަށް ހުރެ ވާހަކަ ދެއްކުމަކީ ކޮންކަހަލަ ކަމެއްހޭ؟ ހާގަ މިއޮތީ ރަނގަޅު ކަމެކޭ، ށަވިޔަނީގަ މިއޮތީ ނަމާދު ބާޠިލުވާނެ ކަމެކޭ، ނޫނުގަ މިއޮތީ ކޮންމެހެން ވެސް ހަމަ ކުރަން ޖެހޭނެ ކަމެކޭ. ށަވިޔަނި. ށަވިޔަނި ނަމާދު ބާޠިލުވާނެ ކަމެކޭ. ހިނގާ ބަލާލަމާ ރަނގަޅު އަވަސްކޮށްލާ އިނގޭ. ބަލާލާއިރުގަ ޖަވާބު މިއޮތީ ށަވިޔަނި ޖަވާބު ރަނގަޅު. އިނގޭ؟ އިބާ؟ ލައްބަ. ވަރަށް ރަނގަޅު. އެހެންވީމަ އިބާޔާ މިވަގުތު ރަމީޒް ބޭ ވަކިވެލަން މިޖެހެނީ ވަގުތު ވަރަށް ކުޑަތަން ވެފަ ހުރީމަ. އިންޝާﷲ ނާޔާސް މިހާރު ހުންނާނެ ވަރަށް އުފަލުންނޭ. އިނގޭ؟ ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް ނާޔާއަށާ އިބާއަށާ ހުރިހާ ކުދިންނަށް. އިނގޭ؟ އައްސަލާމު ޢަލައިކުމް. އިބާ އަދި ޤުރުއާން ކިޔަވަން ޖެހޭ. އެހެންތަ؟ މިއަދު އެކަމު ރަމީޒް ބޭ ހަމަ ވަރަށް ވަގުތު ކުޑަވެ ވަރަށް ދެރަވެއްޖެ ރަމީޒް ބޭ. އެހެން ނަމަވެސް އެހެން ދުވަހަކު އަދި ވާނެ ކިޔެވޭތޯ މަސައްކަތް ކުރަން. އިނގޭ؟ ކުރީބާގަ ވާނެ ރަމީޒް ކައިރި އެ ވާހަކަ ބުނެލާ. އިނގޭ؟ ކޮންމެއަކަސް މިއަދު ހަމަ ވަގުތު އެއްކޮށް މިހާރު އޮތީ ހަމަވެފަ. އެހެންވީމަ އެކޭ ވީޓީވީ ކުދިންނާ، މުންނާރު ޓީވީ ކުދިންނާ، އެކުދިން އަދި އެހެން ޕްރޮގްރާމްތައް ވެސް ގެންނަން ޖެހޭނެ ދޯ. އެހެންވެގެން ރަމީޒް ބޭ ގަޑިއެއް ނިންމާލަން. އެއީ އެންމެ މޮޅެތި ކުދިން ގަޑިއެއް ފަރާ ގަޑިއެއް ނިންމާ ކުދިންނަކީ. އިނގޭ؟ އެހެންވީމަ ރަމީޒް ބޭ ބޭނުން މޮޅު ކުއްޖަކަށް ވާން ދޯ. މި ވަގުތަށް ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކޮންމެއަކަސް މިއަދުގެ ޕްރޮގްރާމް މިހާރު މިއޮތީ ނިންމާލާ ގަޑި ޖެހިފަ. ހުރިހާ ކުދިންނަށް ވެސް އުފާވެރި ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ރަމީޒް ބޭގެ ދުޢާއަކީ ރަމީޒް ބޭ ބޭނުމީ ތިޔަ ހުރިހާ ކުދިން އުފަލުގަ އުޅޭށޭ، ހިނިތުންވެލާފަ އުޅޭށޭ، އަރާމުގަ އުޅޭށޭ، ކެތްތެރިކަމާއެކީ އުޅޭށޭ، އިންޝާﷲ މޮޅު ކުއްޖަކަށް ވާނޭ. ރަމީޒް ބޭ ތަކުރާރު ކޮށްލާނެ އެންމެ ވާހަކައެއް އެއީ ހިނިތުންވެލާށޭ. މިހާ ހިސާބުން ޕްރޮގްރާމް ނިންމާލާނަން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته.